ษา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามเจ๊า เป๋นรายก๋านเสียงธรรมแสงอรุณในจ๋ำเจ๊าวันนี้ ธรรมะสวัสดี สวัสดียามเจ๊า ยามตี้หลายๆ คนก็นอนหนาวขดขององอด อยู่ในผ้าห่ม อยู่บนตี้นอน อยู่บนเตียงอยู่เนาะ ก็บ่เป๋นหยังนะ ตื่นเจ๊ามาพั่งลุกเตื้อ คนเฒ่าคนแก่ร่างก๋ายบางครั้งก็อย่างว่านะเนาะ มันความอ่อนแอของร่างก๋าย ถ้าเจ็บป่วยป่วยไข้ขึ้นมา มันก็บ่เหมือนคนหนุ่ม หายง่ายฟื้นง่าย สาเหตุของก๋านเจ็บป่วยก็มีหลายอย่างตวยกั๋น โดยเฉพาะอย่างนึ่งนั้นก็คือกับความเปลี่ยนแปลงตางอากาศ ศรัทธาญาติโยม ปะกั๋นวันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ ได้รับผิดชอบดำเนินรายก๋าน โดยความมอบหมายของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้เมตต๋ามอบเวลานี้เนาะ ตี 3 เถิงตี 5 หื้ออาตมาภาพก็จะต้องลุกมาเผชิญกับอุปสรรคปัญหาเหล่านี้ เพื่อจะได้นำสิ่งดีๆ อันเป๋นสาระ อันเป๋นประโยชนะ มาแจ้ง มาบอก มาอู้ มาจ๋ากับศรัทธาญาติโยม เอาละ สาระสิ่งแรกตี้อยากจะนำมาฝาก มาแบ่ง มาปั๋น ตื่นเจ๊ามาได้ฟังน้ำฟังธรรม ได้สวดมนต์ไหว้พระ มันเป๋นมังคละ เป๋นมงคล ศรัทธาตังหลาย ก็จะปากั๋นไหว้พระสวดมนต์โดยย่อเหียกำก่อนเนาะ ก็เดี๋ยวค่อยอู้จ๋ากั๋นต่อไป พร้อมแล้วเนาะ อยู่ในมุ้งในสุด อยู่ในผ้าห่มก็นึกใจ๋ รำลึกใจ๋เอาว่าตวยไปเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ มาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ เอาละ ศรัทธาญาติโยม ได้กราบพระ ได้ไหว้พระ เป๋นมังคละ เป๋นมงคลแก่ต๋นแก่ตั๋วแล้ว แม้จะยังบ่ตื่นจากตี้นอนกำเตื้อเนาะ ยังได้มีโอกาสกราบพระในใจ๋ตวยกั๋นไปเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ต้านตี้ได้มีโอกาสสดับฮับฟังพระธรรมเตสนาอยู่ในขณะนี้ รายก๋านสารธรรมยามเจ๊าอยู่ในขณะนี้ ตี้อาตมาภาพได้เป๋นผู้ดำเนินรายก๋าน ถือว่าต้านตังหลายโจคดี โจคดีเพราะว่าสิ่งตี้เฮาจะอู้จะจ๋ากั๋นนี้ ได้นำมาจากน้ำธรรมคำสั่งสอนของพระสัมมาสัมพุทธเจ้า บ่ได้นำมาจากของใผ ศรัทธาญาติโยม สารธรรมก็คือสิ่งตี้มันเกี่ยวกับธรรมะ อันเป๋นสาระ อันเป๋นแก่น อันเป๋นสารเนาะ ตี้มีประโยชนะกับตั๋วของเฮา ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ปบกั๋นเป๋นวันจั๋นทร์เนาะ วันจั๋นทร์แล้ว แต่ว่าวันติ๊ดนะ คืนวันติ๊ด เจ๊าวันจั๋นทร์ วันนี้ ถ้าเป๋นวันทั่วไปเปิ้นก็วันเสียอี้นะ ถ้าต๋ามปฏิทินหลวงปู่ทำมานี่นะ หลวงปู่ก็บ่ได้ทำเองหรอก ศรัทธาญาติโยม เป๋นปฏิทินตี้เปิ้นได้กึ๊ดกั๋นแล้ว เปิ้นทำกั๋นมาแล้ว เป๋นฉบับล้านนา หลวงปู่ก็เอาแบบเอาเบามาทำเป๋นปฏิทิน หื้อกับศรัทธาได้ปู๋จาเพื่อจะร่วมสนับสนุนร่วมบุญในก๋านปรับบูรณะปฏิสังขรณ์โบสถ์หลังใหญ่ อาคารอุโบสถพระวิหารหลังใหญ่ของหลวงปู่เนาะ ปี๋ก่อนมานั้นได้บูรณะปฏิสังขรณ์อุโบสถเล็ก ปี๋นี้ก็มาผ่อเจาะฝาใบละกาปันลมกระเบื้องเอยหยังเอยเนาะ สันอันวิหารเก่ามันแตกมันปังมันปุไป ก็ต้องเปลี่ยนต้องแปลงทำหื้อมันดีขึ้น อันนี้คือก๋านบูรณะปฏิสังขรณ์พัฒนาวัดวาอาราม ก็เอาปฏิทินมาหื้อศรัทธาปู๋จา หลายคนก็ได้ไปแล้ว หลายคนยังบ่ได้กำเตื้อถามหาอยู่ อาตมาก็พยายามจะหื้อศรัทธาตี้เปิ้นจับจองไว้นั้นหื้อได้กั๋นกู้คน เดี๋ยวก็จะส่งไปหื้อเอาเนาะ บางคนตี้ไปหาบ่เถิงก็จะส่งไป บางคนตี้ไปได้ไปเถิงก็จะเอาไปหื้อนะ ตี้ว่าโจคดีตะกี้นะ ปี้น้องตางเจียงใหม่นี่ได้ฟังกั๋นหลายตี้ ปี้น้องตางเจียงใหม่ ปี้น้องตางเมืองฝาง ปี้น้องตางต่างจังหวัดอื่นๆ ได้ยินกั๋นอยู่ ในช่วงเจ๊าโจคดี บางตี้บ่ได้ยินเนาะ ศรัทธาญาติโยม ลำปางนี่เดือดร้อน ลำปางนี่ บ่าก่อนตี 3 เถิงตี 5 โอ้ อี่แม่ได้ฟังตุ๊ลุงยอง ได้ฟังครูบาอาจ๋ารย์หลายรูปหลายองค์ ต้านอาจ๋ารย์มหา บ่าเดี่ยวนี้บ่ได้ฟังเหียละ อี่นะ เป๋นอย่างใดจะได้ดับปิ้ง อี่แม่เปิดตึงวันก็ได้ อี่แม่เปิดตึงวันก็ได้ มันก็ได้อะ เปิดบ่ได้นั่นน่ะ บ่ได้ฟังอะ เพราะหยัง เพราะเปิ้นปิดไว้เนาะ บ่ได้เปิดออกอากาศในช่วงนั้น ก็ก่ำลังจะอู้กับผู้บริหารสถานี แล้วก็เจ้าหน้าที่สถานีอยากจะขยายเวลาปกติเหมือนเดิม ตี 3 เถิงตี 5 มันมีค่าใจ๊จ่ายเต้าใดก็จะรับผิดชอบหื้อก็ได้ เอ็นดูจาวบ้านศรัทธาญาติโยม เอ็นดูคนตี้เปิ้นอยากจะฟัง แล้วบ่ได้ฟังสักกำ เกยฟังเกยได้ยินแล้วก็บ่ได้ยินสักกำเนี่ย เอ็นดูเปิ้นเนาะ เอ็นดูแต๊ๆ คนเฮาบางเตื้อ โอ้ ตื่นเจ๊ามาบ่ฮู้ยะหยัง ไหลไปตี้อื่น สัญญาณมันก็บ่ดี โซ่โซ่ซ่าซ่า ฟังกำเดียวก็เป๋นเพลง กำเดียวก็เป๋นพระ เออ พระเตสน์สักกำ กำเดียวเสียงหายไป เป๋นเพลงขึ้นมา เอะ สลับสับเปลี่ยนกั๋น ค่อยหมุนค่อยปรับ มันก็น่ารำคาญ แต่ว่าถ้าเป๋นสถานี 106.50 เมกะเฮิรตซ์ วัดบุญญาวาสนี้ มันชัดเจน มันอยู่ในพื้นที่พอดีเนาะ เปิ้นก็เดือดร้อนกั๋นมา แต่ศรัทธาปี้น้องตางเจียงใหม่บ่เดือดร้อนนี่ ได้ฟังกั๋นอยู่องค์ขะลงตางในเมืองเนาะ อันนี้ติดกำตุ๊ลุงมาเหียแล้วนะ ในขวังในเมืองเนี่ย ขวังในเมืองเจียงใหม่เนาะ ขวังเมืองเจียงใหม่ ก็หลายตำบลอี้เต๊อะนะ เกือบครอบคลุมหมดนะ ตี้วัดฝายหินออกอากาศก็สามารถเปิดฟังได้ แต่ตางเจียงใหม่มีหลายสถานีเนาะ ศรัทธาญาติโยมไหลไปตางใดก็เจอนะ สถานีเปิ้นเยอะ ตางเจียงใหม่ ในเมืองเจียงใหม่นี่ก็ฟังจากตางวัดฝายหิน ต๋อนนี้ก็ออกอากาศอยู่ วัดฝายหิน วัดห้วยตองสัก นี่ศรัทธาญาติโยมตางเจียงใหม่ วัดห้วยตองสัก มนต์เสียงธรรมแม่แจ่ม ตางปู๊นเนาะ แล้วก็ตางเมืองฝางปู๊นนี่ก็ สถานีวัดพระบาทอุดมน้ำบ่อสาวา ก็ออกอากาศไปตางเมืองฝาง ไชยปราการ ท่าตอน แม่อาย ท่าตอน ก็ต้องกราบเมตตาครูบาอาจ๋ารย์ทุกรูปทุกองค์ เจ้าของสถานีทุกท่านทุกคน ตี้แบ่งปันเวลาหื้อศรัทธาญาติโยมตังหลายได้เสพได้ฟังธรรม พระธรรมคำสั่งสอนของพระพุทธเจ้า ผ่านตางรายก๋านตี้ครูบาอาจ๋ารย์ได้หมุนเวียนเปลี่ยนกั๋นมาจัด ช่วงเจ๊าๆ นี้ก็บ่ใจ้มีก้าอาตมากับต้านตุ๊ลุงยองเนาะ ศรัทธา มีอีกหลายรูปหลายองค์ตี้เปิ้นจัดช่วงเจ๊าๆ นี้เหมือนกั๋น ตื่นมาตั้งแต่เจ๊า หนาวก็อดเอาเนาะ ใค่หลับก็อดเอา มานั่งอู้นั่งจ๋ากับศรัทธาญาติโยม เออ ถ้าเฮาบ่อดเอา บ่อดบ่ทน บ่มีความพยายามในก๋านทำหน้าตี้ตรงนี้ก็คงจะบ่อาสากั๋นมาทำเนาะศรัทธา อันใดตี้จะเป๋นประโยชน์แก่ศรัทธาญาติโยม แม้เวลามันจะบ่ใจ้เวลาตี้จะมานั่งอู้นั่งจ๋ากั๋น เพราะมันเจ๊ามันมืดอยู่ มันน่าหลับ น่าหลับน่านอน เวลานี้ซ้ำหลับสนิทศรัทธา แต่ต้องลุกขึ้นมา มานั่งอู้กับศรัทธาญาติโยม โดยเอาธรรมะมาเป๋นสิ่งตี้จะนำมาสนทนาปราศรัยกั๋น ก๋านสนทนาธรรม ก๋านได้ฟังธรรมเป๋นนิจนะ เปิ้นบอกว่ามันเป๋นบุญ มันเป๋นกุศลศรัทธา เพราะฉะนั้นอันใดเป๋นบุญเป๋นกุศลแก่ศรัทธาญาติโยม ก็เป๋นหน้าตี้ของพระสงฆ์องค์สังฆเจ้า จะต้องทำหน้าตี้ตรงนี้ หื้อกับศรัทธาญาติโยมได้มีโอกาสตักตวงเอาบุญเอากุศล ไปเป๋นประโยชนะกับชีวิตของตั๋วเก่า อี่ป้ออี่แม่ตังหลาย หลายวันตี้ผ่านมาเนาะ อาตมาก็บ่ได้จัดรายก๋านในยามเจ๊านี้นะ ในยามเจ๊าวันจันทร์ หลายจันทร์แล้วตี้บ่ได้จัดรายก๋าน เนื่องจากว่าบางเตื้อก็เดินทางไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ตี้หั้นตี้นี่ มัน อุปกรณ์เครื่องมือบ่อยู่กับตั๋ว บางเตื้ออุปกรณ์บ่ได้นำติดตั๋วไปตวยนะ อุปกรณ์ในก๋านถ่ายทอดออกอากาศเนี่ย บ่ได้นำติดตั๋วไปตวย บางเตื้อนำติดตั๋วไปแต๊ อันตื่นเจ๊านี่ถ้าตี๋ 2 ตี๋ 3 นี่ถ้าบ่ปลุกนาฬิกามันตึงบ่ฮู้เรื่องอะ ศรัทธาญาติโยม เพราะมันเป๋นช่วงตี้หลับสนิทเนาะ จะตื่นแต๊ๆ ก็ตี๋ 4 ตี๋ 5 นะ ตี๋ 2 นี่ อย่างจัดรายก๋านตี๋ 3 อาตมาจะต้องตื่นตี๋ 2 ตื่นตี๋ 2 ป๋ายเนี่ย อย่างใดจะหื้อมันตื่นนะ มันหลับสนิท ก็ต้องปลุกนาฬิกา บางเตื้อนี่ปลุกนาฬิกา บ่ได้บันทึกว่าอันตั้งนาฬิกาแล้วบ่ได้บันทึกปลุก ตั้งแล้วก็ปิดไว้เลย เรียบร้อย แจ้งมาว่าเจ้า โอ้ ครูบาอาจ๋ารย์มาฮ้องเขย่าเต็นท์ตุ้มๆๆๆๆ วันก่อนท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านมาหาบ่จัดรายก๋านกา สะดุ้งตื่นเป๋นละเกอละเมอ ลุกมาจัดรายก๋าน ล่นไปเข้าห้องน้ำ ล้างหน้า ล้างต๋า ล้างปาก สีฟัน ล่นเข้าในห้องส่งของท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ไปออกอากาศตี้หั้น โอ้ ท่านอาจ๋ารย์พระครูอภิวัฒน์ว่า โอ้ วันนี้สถานีของมหาดับปิ้งอี้เนาะ ก็ทักทายมาตางอันเฟซบุ๊กว่า ยังได้ดับปิ้งวันนี้ ดักแซ็บอี้นะ ความจริงอาตมาออกอากาศตางอัน 104.50 ต้านอาจ๋ารย์เปิ้นบ่ฮู้ ก็เลยบ่ได้เกาะสัญญาณเอาเสียงสัญญาณจากท่านอื่นตี้เปิ้นอัดเทปไว้เนาะ มาออกแตนไว้เหีย บางวันก็เป๋นปัญหาตางเทคนิคตี้บ่ได้สื่อสาร บ่ได้บอกกล่าวหื้อครูบาอาจ๋ารย์เนาะ แล้วครูบาอาจ๋ารย์เปิ้นก็กึ๊ดว่า โอ้ เฮาบ่ตื่นแล้ว ดักแซ็บ เปิ้นก็เลยเกาะสัญญาณไปตี้อื่น แบบนั้นก็มีเหมือนกั๋น ศรัทธาญาติโยม ต๋อนนี้เนาะ ตี้ท่านตังหลายตี้ฟังอยู่ ตางตี้ไหนก็ดีเนาะ ก็ถือว่าได้เป๋นเปื้อน เป๋นเปื้อนยามเจ๊ากับท่านตังหลาย เจ้าแก่เฒ่าแก่ อี่ป้ออี่แม่ตังหลาย อาตมาเองนั้นเนาะ ช่วงตี้ผ่านมานี้ก็มีภาระหน้าตี้ จริงๆ แล้วถ้าถามว่าบ่ใจ้ภาระได้ก่อ บ่ต้องเป๋นหน้าตี้ของอาตมาได้ก่อ อี้นะ มันก็บ่เกี่ยวข้องกับอาตมาหัน อี่ป้ออี่แม่หันว่า โอ้ เดี๋ยวไปโผล่ตี้เจียงใหม่ ไปผ่อตี้มารปริวาสกรรม ตี้วัดม่อนฤๅษีนะ ไล่จากวัดม่อนฤๅษีมาเลย ศรัทธา ช่วงก่อนนี้อยู่เจียงใหม่ อยู่อำเภอดอยหล่อเป๋นเดือนๆ นะ ไปวัดม่อนฤๅษี 10 วันเนาะ 10 วันตี้เปิ้นเข้าปริวาสกรรม ก่อนหน้านั้นก็ไปอยู่ตี้ดอยหล่อ ไปจ้วยก๋านจ้วยงาน เปิ้นมีงานตี้วัดเหล่ามณฑาทิพย์ โอ้ ท่านอาจ๋ารย์อยู่เหล่ามณฑาทิพย์ ปิ๊กมาลำปางวันสองวัน ปิ๊กไปเจียงใหม่ ไปม่อนฤๅษีแหม อยู่งานม่อนฤๅษี จบม่อนฤๅษีแล้ว ปิ๊กลำปางก็บ่ได้ปิ๊กสักกำ โซดไปจ้วยงานวัดม่อนห้วยแก้ว ท่านพระครูกัลยาณประโมทย์ อั้น จากหั้นก็โซดไปโซดมาแถวเจียงใหม่เนาะ แถวเจียงใหม่ แถวลำปาง เสร็จจากม่อนห้วยแก้วก็ไปจ้วยงานตี้ของท่านอาจ๋ารย์อธิการแจ้งเนาะ วัดสันขยอม ซึ่งเปิ้นแป๋งเมรุ ศรัทธา แล้วเข้าปริวาสกรรมรุกขมูลตี้หั้นตวย ก็หันว่า โอ้ เปิ้นก็เป๋นครูบาอาจ๋ารย์ตี้จ้วยเหลืองานของเครือข่ายคลื่นสีขาวของเฮา ไปออกอากาศ ไปถ่ายทอดตี้ไหนก็ใจ๊เครื่องเสียงของท่านอาจ๋ารย์แต้งและทีมงานเปิ้น เปิ้นเป๋นคนมีน้ำจิตน้ำใจ๋ ทำงานตี้วัดเหล่ามณฑาทิพย์ก็เจอกั๋นกับเปิ้นบ่อยๆ เถิงจะบ่สนิทกั๋นกับเปิ้น แต่ว่าตั๋วของท่านอาจ๋ารย์แจ้งนั้น สนิทกับครูบาอาจ๋ารย์คลื่นสีขาว โดยเฉพาะตางดอยหล่อ ก็เลยได้ไปจ้วยงานเปิ้น ศรัทธา อันนั้นก็ 5-6 วันเนาะ 5-6 วัน เข้ารุกขมูลตี้สุสานกรรมตี้ป่าจ๊า บ้านสันขยอม วัดสันขยอม บ้านห้วยทัง แล้วเสร็จจากนั้นก็ปอดีกับงานของวิทยาลัยสงฆ์นครลำปางพอดี ศรัทธา อาตมาก็ได้เดินตางปิ๊กมาตี้ลำปาง มาตี้วิทยาลัยสงฆ์นครลำปางเลย บ่ได้ไปแวะไปแหว่นอนตี้อุทยานสุนทรมุนีเลยเนาะ ศรัทธา มาอยู่หั้นตั้งแต่วันตี้ 19 ยาวเถิงวันตี้ 27 9 วันตวยกั๋นเนาะ เปิ้นมีงานอยู่ 10 วัน จริงๆ แล้วเนี่ยต้องเถิงวันตี้ 28 แต่เนื่องจากว่าอาตมาอันมีงาน ถือว่าเป๋นงานบุญตี้จะต้องไปร่วมกับเปิ้น และเป๋นสถานะบุญตี้เปิ้นจ้วยก๋านจ้วยงาน เ กิจกรรมตี้อาตมาทำมาโดยตลอด ก็คือโยมน้องพนิตา พรหมมินทร์ อยู่ตี้บ้านป่าตอง ตำบลอินทขิล แม่แตง เจียงใหม่ โยมคนนี้นั้นคือคนตี้เปิ้นฮ้องเพลงดอยนางแก้วนะ ดอยม่อนพระศรีสองเมือง ดอยนางแก้วนะ เปิ้นได้ร้องเพลงกับศิลปินป้อจายแหมคนนึ่ง ซึ่งปัจจุบันนี้ได้บวชเป๋นพระสงฆ์แล้ว ตี้อยู่ตี้วัดพระธาตุดอยสุเทพ คุณโยมท่านนี้นี่เป๋นผู้ตี้มีจิตอาสาศรัทธา เป๋นผู้ตี้มีจิตอาสา ชอบ เปิ้นมีฝีมือในก๋านจัดดอกไม้ จัดดอกไม้บูชาพระพุทธเนี่ย จัดดอกไม้นา เวลามีกิจกรรมอะ เปิ้นจะประดับประดาดอกไม้เนี่ย แต้นบูชาพระพุทธก็ดี แต้นบวงสรวงอะหยังต่างๆ ก็ดีเนี่ย ศรัทธา แกเป๋นคนตี้จัดดอกไม้ได้สวยงาม แล้วก็ฮู้แหล่งตี้ไปตี้มาของดอกไม้เนี่ย ตี้ไปมีร้านค้าเนาะ ด้านนี้มีเปื้อนฝูงทำธุรกิจด้านนี้ เวลามีงานครูบาอาจ๋ารย์ก็เอาดอกไม้ไปจัด ศรัทธา บางครั้งนี่ไปนอนแฮมแก่มื้อตี้ดอยนางแก้ว มีพิธีกรรมทุกครั้งเนี่ยก็จะต้องหันหน้านะ ก๋ายเป๋นปกติไปน่ะ อาตมาไปดอยนางแก้ว อาตมาไปจ้วยงาน ทุกครั้งก็จะหันกลุ่มนี้ละ พร้อมกับลูกหลานครอบครัวของเปิ้น ถ้าเป๋นวันเสาร์วันอาทิตย์ซ้ำหาย ลูกหลานเปิ้นไปเป๋นหมู่เป๋นคณะเนาะ ละอ่อนตี้เป๋นลูกหลานตี้เป๋นแถวแล้วลำแล้วแถวน้อย เปิ้นก็ฟ้อนเนี่ย ไปฟ้อนบวงสรวงไปเนี่ยอย่าง เพราะอีกด้านนึ่งนั้นเป๋นครูของจ้างฟ้อน น้องโยมน้องคนนี้นะ เป๋นครูจ้างฟ้อนก็ฝึกฝนลูกหลานนะ หื้อฟ้อน บางคนก็ส่งไปเฮียนนาฏศิลป์เนี่ย ก็ได้มาฟ้อนมาร่ายมาลำ สร้างสีสันหื้อกับงานทุกครั้ง ก็หันอยู่เป๋นนิจศิลป์แบบนี้ ก็เลยได้ฮู้จักมักคุ้น ได้อู้ได้จ๋า ได้สนทนา ดูอัธยาศัยก็ โอ้ เป๋นคนดี ก็ได้เคารพนับถือกั๋น เปิ้นก็ฮ้องตุ๊ปี้ อาตมาก็ฮ้องอี่น้องนะ ฮ้องกั๋นเป๋นปี้เป๋นน้อง ก็ได้อุปถัมภ์ค้ำจูดูแลกั๋นมา ถ้อยทีถ้อยอาศัยกั๋นมา พอเปิ้นมีงาน ก็คืออันปี้อ้ายของโยมน้องพนิตา พรหมมินทร์เนี่ย อ้ายประพันธ์ พรหมมินทร์ เป๋นปี้หนาน อดีตเจ้าอาวาสสมภารเจ้าวัด วัดอินทขิล เมินมาแล้ว ศรัทธา ตั้งแต่เป๋นหนุ่มเป๋นเณรน้อย แล้วเป๋นตุ๊เจ้าหนุ่มนี้ก็ได้อยู่ตี้วัดแห่งนั้น พัฒนาวัดวาแห่งนั้น ได้เป๋นสมภารหัววัดนะ แล้วก็ได้สร้างโบสถ์สร้างวิหารสร้างศาลาอี้นะ สิ่งตี้เปิ้นสร้างไว้มีหลากหลายหลายอย่าง จากหลังสร้างแล้วก็ได้สึกขาลาเพศไป อยากจะไปพิสูจน์ตั๋วเก่าในตางโลกว่าเป๋นอย่างใด สามารถจะอยู่ในเพศภาวะตางโลกได้ก่อ เนี่ย ก็ออกไปสึกขาลาเพศไปหลายปี๋อยู่เหมือนกั๋น ศรัทธา ไปต่อสู้ชีวิต ทำก๋านทำงาน ไปมีครอบครัว คนเปิ้นบอกว่าบุญผ้าเหลืองบ่เสี้ยง ทำหื้อชีวิตตางโลกบ่ค่อยราบรื่นสักเต้าใดเนาะ มันเป๋นธรรมดานะ ศรัทธา บ่ใจ้ว่า โอ้ คนนี้ไปอยู่ตางโลกแล้ว อันบ่ประสบความสำเร็จอะ หนีมาบวชนะ บางครั้งเนี่ย ชีวิตตางโลกนี้ มันคนตี้เปิ้นมีบุญจะได้บวชนี่ มันจึงบ่ค่อยราบรื่นนะ บ่ค่อยราบรื่น มันมีปัญหา อาจจะมีครอบครัวก็ระหองระแหงพ่อง หรือว่าทำก๋านทำงานก็โดนคดโดนโกงพ่อง ท้อแท้กับชีวิตตางโลก ก็หันหน้ามาปฏิบัติใหม่ตางธรรม บางคนพอหันมาตางธรรมแล้ว อู้ ก๋ายเป๋นมีสง่าราศี เป๋นตี้เคารพนับถือของศรัทธาญาติโยมทันทีตี้เข้ามาบรรพชาอุปสมบท อันนี้ก็หันมาหลายรูปหลายองค์หลายต๋น ศรัทธา บางพ่องบางรูปบางองค์นี่ โอ้ เปิ้นสึกไป 30-40 ปี๋ แล้วปิ๊กมาบวชแหม ก็ยังมีศรัทธาเคารพนับถือ มาบวชแล้วก็อยู่ในน้ำธรรมคำสั่งสอนของพระพุทธเจ้า ปฏิบัติดี ปฏิบัติชอบ เป๋นผู้ตี้มีความอ่อนน้อมถ่อมตั๋ว เจื้อฟังครูบาอาจ๋ารย์ ได้หันมาหลายรูปหลายองค์ตี้อาตมาฮู้จักก็ส่วนใหญ่ ตี้มาบวชทีหลังนี่นะ ก็เกยบวชเกยเฮียนมาแล้ว เกยเฮียนเกยฮู้เกยได้ประพฤติปฏิบัติมาแล้ว ก็ยังระลึกเถิงความสงบสุข สมัยตี้เมื่อเป๋นพระสงฆ์อยู่ ก็ได้ปิ๊กหวนกลับมา สร้างประโยชน์ต่อพระศาสนาแหม ศรัทธาญาติโยมตังหลาย ประชากรหรือว่าจ๋ำนวนพระภิกษุสามเณรนักบวชในประเทศไทย 4-5 ปี๋ก่อนก็ 4-5 แสน ศรัทธา 10 ปี๋ก่อนอี้เต๊อะมีประมาณ400,000 ปัจจุบันนี้เนาะ เวลาผ่านไป แทนตี้จะเพิ่มขึ้น แต่จ๋ำนวนประชากรของพระสงฆ์องค์สังฆเจ้ากลับลดลงอย่างน่าใจ๋หาย ปัจจุบันนี้มีประมาณแสนต้นๆ ศรัทธา แสนต้นๆ แสนกว่าๆ บ่นักเต้าใด แหมบ่เมินอาตมาคิดว่าจะลดต่ำกว่านั้น เหลือบ่กี่หมื่น เพราะว่าชีวิตของพระสงฆ์ปัจจุบันนี้อยู่ยากเหลือเกิน ศรัทธาญาติโยม สิ่งยั่วยุยั่วยวนก็มีนัก แล้วก็ก๋านกลั่นแกล้งกั๋นตางศาสนาอื่นตี้มาเบียดเบียนก็มีหลาย แล้วตี้สำคัญก็คือ พระสงฆ์หน่อเนื้อของ พระสัมมาสัมพุทธเจ้าในยุคหลังๆ นี้บ่ค่อยเคร่งครัดเรื่องธรรมเรื่องวินัย บางคนบวชมานี้บ่ได้ศึกษาน้ำธรรมคำสั่งสอนพระธรรมตี้เป๋นพระธรรมพระวินัย โดยซ้ำไปบางคนนี้จื้อว่าจบ นักธรรมตรี นักธรรมโท นักธรรมเอก แต่ว่าก็จบอย่างตี้บ่ค่อยแน่นเต้าใด ศรัทธา บ่ได้ศึกษาฮ่ำเฮียนเหมือนสมัยก่อน เอาแต่ว่าไปสอบ ไปสอบหื้อได้ สุมาเต๊อะ บางคนบางผู้นี้อยากจะสอบหื้อได้ ไปลักผ่อหนังสือ ลักดูหนังสือ จ้างคนไปบอกก็มี ศรัทธา บ่ค่อยฮู้ บ่ค่อยได้ฮ่ำได้เฮียนแต๊เหมือนสมัยก่อน สมัยก่อนนี่นวโกวาทต้องท่องนะ ศรัทธา นวโกวาทนี่ต้องท่อง โดยเฉพาะในส่วนเป๋นพระธรรมก็ต้องท่องหื้อได้ ส่วนตี้เป๋นพระวินัยก็ต้องท่องหื้อจบ อาตมาต๋อนเฮียน นักธรรมตรีนี่ท่องหมดเลย ศรัทธา แม้กระทั่งพุทธประวัติก็จดๆ ย่อลงมาก็ท่องเอา เอตทัคคะ ดันใด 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 อ่ะ ท่องเอา พระธรรมวินัยตี้เป๋นนวโกวาทเนี่ย สมเด็จพระมหาสมณเจ้าเปิ้นได้ประพันธ์ไว้เนาะ ประพันธ์เรียบเรียงไว้ ความจริงก็เอามาจากอันในพระไตรปิฎกนั่นแหละ เอามาเรียงเป๋นหมวดหมู่บ่ได้เนาะ ก็ได้ท่องเอานะ แต่สมัยนี้ไปถามเต๊อะ พระเณร อันนักธรรมเอกแล้วก็จ้างเต๊อะ ไปถาม เพราะว่าหมวดธรรมเนี่ย หมวดสองเนี่ย เปิ้นเริ่มจากตรงใดนะ ธรรมหิริโอตตัปปะเนี่ย ธรรมคนหื้องามคืออะหยังเนี่ย บางคนก็บ่ฮู้เนาะ อิทธิบาทสี่มีหยังพ่องก็บ่ฮู้เอี้ย บ่ได้ท่อง บ่ได้จดจ๋ำไว้ ทำไมจะต้องท่อง ทำไมจะต้องจดจ๋ำ เพราะหมู่นี้มันเป๋นหัวข้อธรรม ศรัทธา เฮาอ่านบ่ได้ มันบ่ค่อยจ๋ำ แต่ถ้ามีสมองตี้ ชั้นเลิศ เป๋นคนตี้มีไอคิวสูง อ่านแต่เดี๋ยวจ๋ำ มันก็คงบ่ต้องท่องเนาะ ไอ้ตี้ต้องท่อง เพราะว่าเฮาบ่จ๋ำ เฮาก็ต้องท่องเพื่อจะหื้อจดหื้อจ๋ำ ก็ได้ฮ่ำได้เฮียนมาแบบนี้นะ ซึ่งถ้าเฮาได้ฮ่ำได้เฮียน ได้จดได้จ๋ำ ได้มีครูบาอาจ๋ารย์ได้พร่ำได้สอน มันก็จดจ๋ำได้ง่าย มันก็จะติดตั๋วเฮาไปเมิน แล้วก็เอามาเผยแผ่ เอามาบอกกล่าวกับศรัทธาญาติโยมได้ แต่ในยุคนี้สมัยนี้อย่างว่าเนาะ ศรัทธา สอบได้ก็ได้ ได้ แต่บ่ได้เชี่ยวชาญชำนาญในพระธรรมพระวินัย พอเกิดปัญหาขึ้นมา บวชเมินเข้าเมินเข้า ปฏิบัติผิดปฏิบัติถูก หันตุ๊เจ้าต๋นนั้นเปิ้นเยียะอย่างอั้นก็เยียะตวยเปิ้น บ่ฮู้ว่ามันเป๋นสิ่งตี้บ่ถูกต้องต๋ามพระธรรมวินัย หันแต่เฉพาะภายนอก กึ๊ดว่า เออ อย่างอั้นเหมาะสมดี อย่างอาตมาหันบ่าเดี่ยวนี้เนาะ เออ หลายต๋นหลายองค์ พระสงฆ์องค์สังฆเจ้าก็ยึดอันสิ่งตี้มันบ่ใจ้แนวทางกำสอนของพระพุทธเจ้ามาทำกั๋นก็จัดนักจัดหลายนะ ศรัทธาญาติโยม บางวัดบางวานี่ส่งเสริมเอาลัทธิ เอาความเจื้อต่างศาสนาเข้ามาในวัดของตั๋วเก่า ช่วงก่อน ปี๋ก่อนนี้เปิ้นนับถือไอ้ไข่กั๋น เอาปากั๋นแห่ไอ้ไข่ไป คนตี้เปิ้นหล่อเปิ้นแป๋งไอ้ไข่ก็ได้ขายดิบขายดี ศรัทธา ไอ้ไข่ตั๋วใหญ่ตั๋วน้อยได้ขายดีปะโต๊ะ เออ เดี๋ยวก็โปรโมทแหมอะ เดี๋ยวถูกหวยแหมอะ รางวัล ได้รางวัลตี้นึ่ง เพราะไปไหว้ไอ้ไข่ตี้หั้นตี้นี่ ศรัทธา ไอ้ไข่อยู่นครศรีธรรมราช เป๋นเด็กน้อย เป๋นเตวดาน้อย เอี้ยว่า เฝ้าอันพระบรมธาตุ จื้อไอ้ไข่ วัดหยังจ๋ำบ่ได้ เออ สร้างไอ้ไข่จ๋นโด่งดัง บ่าเดี่ยวนี้ผลิตมาบ่มีใผผ่อแล้วลอ ไอ้ไข่นะ เออ พอบ่มีใผสนใจ๋ไอ้ไข่แล้ว ไอ้ไข่ก็เสื่อมมนต์ขลังไป โฆษณาบ่ขึ้น จุดบ่ติดแหมแล้ว มันเสี้ยงแล้ว คนเฮามันจะชอบหยังอยู่พักๆ ศรัทธา มันจะบ่เมิน ประมาณปี๋นี้ก็เปลี่ยนแฟชั่นเหมือนกั๋นนะ แฟชั่นก๋านนุ่งห่ม เสื้อผ้ากา อย่างต่างๆ เนี่ย ตี้เป๋นแฟชั่นเนี่ย ศรัทธา มันก็อยู่บ่เมิน แฟชั่นนี่มีก๋านเปลี่ยนแปลงไปตลอด ความเจื้อของคนแบบวุบวับอย่างอี้ มันก็เปลี่ยนแปลงไปตลอด ศรัทธา ไอ้ไข่ ไอ้ไข่นี่ก็ปี๋นึ่ง ก็มีคนใส่ใจ๋ มีคนสนใจ๋ เอาไปมาปู๋จา อู้ มาเยียะกั๋นใหญ่โต บางตี้บางแห่งนี่แห่ไอ้ไข่แวดบ้านแวดเมืองก็มี ศรัทธา ก็เป๋นตี้น่าสังเวช คนตี้ทำอย่างอั้นก๋ายเป๋นจาวพุทธของเฮา ไปนับถืออะหยังบ่ฮู้ตี้มันบ่ใจ้แนวตาง บ่ใจ้กำสอนของพระพุทธเจ้า ไตรสรณะ เฮามีสรณะตี้ปึ้งสามประก๋าน คือพระพุทธ พระธรรม พระสงฆ์ อย่างอื่นบ่ใจ้สรณะ บ่ใจ้ตี้ปึ้งของเฮา อันนี้เฮาพยายามตี้จะยัดเยียดสิ่งเหล่านี้ ไปหื้อศรัทธาญาติโยม เอามาเป๋นสรณะเพิ่มเติมแหมเนี่ย ศรัทธา บางคนบ่นับถือแล้ว พระรัตนตรัยนี่เอาไอ้ไข่เป๋นสรณะ เพราะไอ้ไข่บอกหวย พระพุทธ พระธรรม พระสงฆ์บ่ได้บอกหวย อย่า โอ้ อย่างกั๋น เอาไปเอามาก๋ายเป๋นรกรุงรังไปสะปะสะเปด มะกวยเตด มะละกอ อันใดเป๋นหลักธรรมกำสั่งสอน ป้อบ่ฮู้เนาะ ไปนำสิ่งตังนอกมาสร้างมาทำติ๊กๆ ศรัทธาอี่ป้ออี่แม่ลองย้อนนึกไปผ่อ บ่าก่อนนี้นะ ตี้เขาจุดเรื่องนึ่งขึ้นมาเนาะ ก่อนนั้นก็คือเรื่องจตุคามรามเทพดู ศรัทธา อันนั้นก็เป๋นเทพตี้ปกปักฮักษาอยู่พระธาตุตี้ภาคใต้เปิ้นปู้นนะ จตุคามรามเทพนี่ก็ตี้อันวัดพระธาตุนครศรีธรรมราชปู้น ก็เอาสร้างเป๋นเรื่องเป๋นราวขึ้นมา ต้านขุนอะหยังนะ ขุนพันนี่กะ อยู่ยงคงกระพันน่ะ อันบ่าก่อนเปิ้นนั้นนับถือนี่ว่า จตุคามรามเทพว่าอย่างอั้น สร้างมา สร้างแบบสร้างแบรนด์มา ปะโถ จตุคามรามเทพ ขายดิบขายดี ศรัทธาญาติโยมใผก็ใค่ได้ ปลุกเสกตี้วัดพระธาตุพระนครศรีธรรมราช ซ้ำขายดีว่าอั้น สถานตี้ตี้เปิ้นเกิดนี่ว่า โอ้ ขายบ้านเฮา ลำปางบ่เกี่ยวข้องหยังกับเปิ้น เจียงใหม่บ่เกี่ยวข้องกับนครศรีธรรมราชจักอย่างเนาะ แล้วก็พอได้ฟังเปิ้นโฆษณาตังปู้น ใผก็ใค่ได้ ศรัทธา จตุคามรามเทพ ฤทธิ์แรงมากมาย ตลาดขายพระขายซื้อง่ายขายคล่อง ปะโถ อันอย่างใดก็มีจตุคามเปิ้นนั้นนะ อันใหญ่อันน้อย สีดำสีแดง บางคนนี่ปะโถ เต้าด้งเนี่ย เอามาห้อย เอามาแขวน แขวนบ่ได้ก็เอาตั้งไว้หิ้งบูชา โต๊ะบูชา เอาตั้งไว้เหนือพระพุทธรูปก็มี ศรัทธา เออ ใผก็มีจตุคามรามเทพกั๋นหมดเนาะ เอาไปเอามาบ่าเดี่ยวนี้ดูเป๋นใด เออ เอาขายเป๋นลำรถก็บ่มีใผซื้อ เป๋นซ้าเป๋นก๋วยนะ ถอกเหียขับคิดขับข่วย บางตี้เอาไปถมแถวตี้ปู้น ศรัทธา เพราะว่าเอาไว้ก็คือต๋อนนั้นนี่ตุนกั๋นไว้นักดู ผลิตกั๋นไว้นัก ป๋อมพ่องบ่ป๋อมพ่อง สะปะสะเปด ส่วนใหญ่ก็ป๋อมนั่นนะ ศรัทธา พอมันบ่ได้ขาย เก็บไว้ตังใดก็ วันนี้ไปหมด ล้นตลาดนะ ก็ต้องเอาไปทิ้ง ไปขว้าง ไปตุม คนตี้เปิ้นปั่นราคาแต่แรกนี่เปิ้นได้กำไรไปแล้วลูก ภายใน 4-5 เดือน ภายใน 1 ปี๋นี่ โอ้ เปิ้นได้กำไรไปแล้ว เปิ้นยั้ง เปิ้นเซาะหารายอื่นมาปั่นแหม ปั่นกระแส เรียกว่าปั่นกระแส ใจ๊สื่อต่างๆ มาทำก๋านปั่นกระแสหื้อคนตังหลายสนใจ๋ตี้จะเซาะซื้อเซาะหามา เนี่ย ศรัทธาอี่ป้ออี่แม่ เป๋นอย่างอี้นะ ความเจื้อความศรัทธาในสรณะของเฮาเนี่ย มันบ่มั่นคง มันคลอนแคลน มันคลอนแคลน มันบ่มั่นคง มันบ่เตี้ยงแต๊ มันบ่มั่นขัน เวลามีอะหยังเกิดขึ้นก็จ๋าเปิ้นไปหมดนะ เออ ปี๋ตี้ผ่านมานี่แหม ปี๋ตี้ผ่านมาเปิ้นเจื้อกั๋นเรื่องอันท้าวเวสสุวรรณอี้หว่า เออ ท้าวเวสสุวรรณพญายมนั่นน่ะ ศรัทธา ปี๋นี้เป๋นปี๋ตี้พญายมจะหื้อโจ้ค เริ่มจากโจ้คก่อนเลยนะ พญายมนี่มีหน้าตี้พิจารณาคนตี้ทำคุณงามความดี คนทำคุณงามความดีส่งเสริมหื้อได้มีโอกาสสร้างคุณงามความดี นั่นคือหน้าตี้ของพญายม คนทำบ่ดีบ่ดัก พญายมก็ลงโต้ษ เอาไป มายับเอาไปลงนรกพ่องเอี้ย ศรัทธา พญายมก็มีหน้าตี้อย่างอั้น ท้าวเวสสุวรรณเนี่ย เปิ้นจดอันคุณงามความดีของคน คนตี้ทำบ่ดีก็จดไว้เหมือนกั๋น โอ้ เสี้ยงบุญแล้วก็เอาไป คนดีขึ้นสวรรค์ คนชั่วลงนรก นั้นหน้าตี้พญายม โอ้ อันนี้อะหยัง เอาพญายมมาหื้อโจ้คหื้อแล้วลอ ปี๋ตี้ผ่านมาเนี่ย ถ้าไปไหว้ต้านป้อพญายมเอี้ย จะมีโจ้คมีชัย จะถูกหวยรางวัลตี้หนึ่ง วัดนั้นดัง วัดนี้ดี เอ๊ะ ศรัทธา โอ้ ดีดัง มันก็แบบปิมพ์อันเดียวกั๋นนะ เปิ้นเอามาหล่อมาทำนั่นนะ แบบอันเดียวกั๋น เอามาหล่อมาทำ มาหล่อมาทำ บางตี้บางแห่งบางวัดบางวา ศรัทธา โอ้ เป๋นวัดใหญ่โตตะ เอาพญายมเนี่ยไปตั้งไว้ก๋างวัดหั้น ไปก๋างขวางวัดหั้น ตั้งเด่นสง่า เป่งกว่าพระพุทธรูป เป่งพระพุทธเจ้าตี้อันเป๋นสารูปปิมปาของพระพุทธเจ้าเนี่ย เอาท้าวเวสสุวรรณ คนเข้าไปวัดถือธูปถือเตียนถือดอกไม้ ไปนั่งไหว้กะงกกะงก ไปขอ ขอโจ้คขอลาภจากพญายม ขอแล้วกายิ้มเดินออกไป ออกวัดไปเซาะซื้อหวย คนขายหวยก็ขายในวัด ขายนอกวัด อันใดตี้ดังๆ คนขายหวยก็นักหนา ศรัทธาญาติโยม เว้นปอบ่ได้ เอาบ่เลขนี้นะ เหมาะนะ รางวัลตี้หนึ่งเน่อ รางวัลตี้หนึ่งเน่อ เอี้ย ศรัทธา ทำกั๋นเป๋นกระบวนก๋าน ทำเป๋นกิจจลักษณะ พระสงฆ์เฮาก็มีหน้าตี้ส่งเสริม ส่งเสริมเรื่องหมู่นี้ดู ศรัทธา มันเลยก๋ายเป๋นเรื่องตี้เข้ารกเข้าพงไปอะ มันบ่ใจ้หลักธรรมกำสั่งสอนของพระพุทธเจ้า เป๋นกำสอนของศาสนาอื่น ของความเจื้ออื่นๆ เป๋นไสยศาสตร์ด้วยซ้ำไป เป๋นศาสตร์ของบุคคลตี้หลับใหล บ่ได้มี เป๋นศาสตร์ของผู้ตื่น ศาสตร์ของผู้ตื่นก็คือพุทธศาสตร์ เรื่องของก๋านฮักษาศีล เรื่องของก๋านทำบุญ เรื่องของก๋านทำบุญ ก๋านสร้างบุญสร้างกุศล ก๋านฮักษาศีล ก๋านปฏิบัติภาวนา อันนี้คือหลักก๋านตางพระพุทธศาสนา พญายมนี้จะส่งเสริมหลักก๋านนี้ก็คือ เปิ้นเป๋นตั๋วแทนของคนตี้ทำความดี เปิ้นจดเอาไว้ คนตี้ทำความบ่ดี เปิ้นก็จดเอาไว้ เปิ้นก็พิพากษา อันนี้คือหน้าตี้ของเปิ้น เปิ้นบ่มีหน้าตี้ไปบอกโจคบอกชัยบอกลาภหื้อใผ เออ ถ้าบอกโจคบอกชัยอย่างอั้นได้ พระพุทธเจ้าก็คงจะบอกตั้งแต่เมินมา โอ้ หมู่เฮาตังหลายบ่ต้องเยียะก๋านเยียะงานเน่อ ถ้าอยากจะมีโจคมีชัย เอาฮูปพญาพรหมหั้น พญายมหั้นมาปู๋จา เอ๊ะ ท้าวเวสสุวรรณมาปู๋จา บ่มีอยู่ในต๋ำราพระไตรปิฎกอันใดก็ดี เปิ้นกล่าวเถิงพญายมหรือว่าท้าวเวสสุวรรณในตางตี้เป๋นผู้ตี้พิทักษ์กฎ พิทักษ์กฎธรรมชาติ คนทำดี บันทึกคุณงามความดีไว้ คนทำบ่ดี บันทึกสิ่งตี้บ่เป๋นสิ่งบ่ดีไว้ นักหนาแล้วกาก็ส่งไปต๋ามตี้เขาสิ้นชีวิตสังขารไปก็ส่งจิตวิญญาณดวงนั้นไปเสวยวิบากกรรมต๋ามตี้ทำมา นี่ศรัทธาญาติโยม แต่เฮาตังหลาย ณ ปัจจุบันนี้ เอา มากึ๊ดกอยผ่อเต๊อะ ไปหันตี้ไหนบางเตื้อ โอ้ จาวพุทธวัดวาอารามแต๊ๆ ก๋ายเป๋นสถานตี้ประดิษฐานสิ่งเหล่านี้ไป อาตมามีโอกาสได้อู้กั๋นกับครูบาอาจ๋ารย์ เวลานั่งรถไปหั้นไปนี่ ถามความเห็น เปิ้นว่า โต้ แก่แต๊แก่แต๊นะ บางวัดเป๋นวาเป๋นเจ้าคณะปกครองระดับสูง แต่ว่าส่งเสริมเรื่องนี้ มันก็ดูอะหยังอยู่ ดูกะไรอยู่ อันเนี้ยศรัทธา พระพุทธศาสนาจะเสื่อมจะเสี้ยงไปนะ บ่ใจ้ว่า บ่ใจ้ว่าจากคนอื่นเป๋นหลักนะ จากคนภายในเป๋นหลัก คนภายในของเฮาบ่มีหลัก บ่มีก๋าน บ่มีกฎ บ่มีเกณฑ์ ค้นหาแก่นแท้ของพุทธศาสนาปอบ่ได้ ก็ย้อนว่าพระสงฆ์ จ๋ำนวนของพระสงฆ์นึ่งลดน้อยลง และก็อยู่นี้ ส่วนใหญ่ตี้อยู่นี้คุณภาพของความฮู้เนาะ คุณภาพของความฮู้ ของทิฏฐิ ของอย่างต่างๆ นี้ มันก็ลดลงไปบ่เหมือนกับในสมัยก่อนตี้เปิ้นอยู่กับครูบาอาจ๋ารย์ได้ฮ่ำได้เฮียนแต๊เนาะ แล้วก็ประพฤติปฏิบัติแต๊ แต่ในปัจจุบันนี้เป๋นสงฆ์พิธีกั๋นไปนักเนาะ บ่ฮู้นะ ใผจะว่าอย่างใด แต่สิ่งตี้เฮาหันเนี่ย ก็เป๋นสงฆ์พิธีไปนัก ปอบ่ได้ฮ่ำได้เฮียนนะ เออ เปิ้นเฮียน เฮียนหยังก็ปอบ่ได้เฮียน เพราะหยัง งานมันนัก งานหยังอาจ๋ารย์ งานกั๋นเนี่ยกะ เดี๋ยวก็ศพแหมแล้ว เดี๋ยวก็ขึ้นบ้านใหม่แหมแล้ว เดี๋ยวก็งานนู้นงานนี้ งานประเวณี งานแต่หัววัดต่างๆ ไปไหนบ่ได้ ฮ่ำเฮียนบ่ได้ เป๋นอย่างอี้ไปเหียนัก เอาไปเอามาภาระธุระในพระศาสนา คันธธุระ ก๋านศึกษาน้ำธรรมกำสั่งสอน อันเป๋นหลักก๋านตี้อยู่ในพระไตรปิฎก 84,000 พระธรรมขันธ์ อันนี้คือคันธธุระ ธุระในพระศาสนา แต่ตี้พระสงฆ์ทุกรูปทุกองค์จะต้องศึกษาฮ่ำเฮียน นักน้อยเต้าใด อยู่ตี้ภูมิปัญญาของตั๋วเก่า เวลาตี้จะมี แต่ ณ ปัจจุบันนี้ เวลาเอาไปใจ๊ในส่วนอื่นเหีย ก๋านศึกษาฮ่ำเฮียนในด้านนี้ก็มีศรัทธา เมื่อก่อนนี้ โอ้ ต้องสวดโยโกฮ้อง ต้องท่องบท ท่องกลอน ท่องจ๋ำต่างๆ ตี้เป๋นน้ำธรรมกำสั่งสอน เพื่อจะได้ขยาย เพื่อจะได้เผยแผ่หื้อกับศรัทธาญาติโยมเปิ้น แต่ ณ ปัจจุบันนี้ ในเมื่อมีพิธีตังนั้น หันความสำคัญพิธีอย่างอื่นนักกว่าก๋านฮ่ำก๋านเฮียน ก็เลยหื้อคนตี้มี คนฮ่ำคนเฮียนเนี่ยมีน้อยลงไป อย่างภาษาบาลีอันเป๋นตันติภาษา ภาษาตี้เป๋นจดบันทึกพระธรรมกำสั่งสอนของพระพุทธเจ้า พระสงฆ์ตี้ฮ่ำตี้เฮียนก็ลดน้อยลงไป ศรัทธาญาติโยม อันนี้ก็คือปัญหานึ่งเนาะ พอได้หันว่า โอ้ อันมีคนตี้เปิ้นมีความฮู้ เกยได้ฮ่ำได้เฮียน เกยเป๋นเถิงสมภารวัดมาบวช ก็ยินดีกับครอบครัวเปิ้นได้ไปร่วมบุญตั้งแต่เปิ้นบวชนาค ศรัทธา วันตี้ 28 บวชนาค ก็เลยบ่ได้อยู่กับปี้น้องลำปางกำ โอ้ เปิ้นมาสืบจะต๋า เปิ้นมารอท่ามาปบมาปะกับอาตมา ก็บ่ได้ปะกั๋นสักกำ เพราะว่าจ๋ำเป๋นต้องวันตี้ 21 เสร็จถ่ายทอดตี้ลำปางแล้ว มจร แล้วก็เดินตางไปเจียงใหม่ ไปนอนตี้วัดฝายหิน แจ้งมาเจ๊ามาก็ครูบาอาจ๋ารย์เปิ้นปากั๋นไปตี้บ้านป่าตองเนาะ บ้านของงานตี้เปิ้นบวช บวชนาค ก็ได้ไปร่วมกั๋นหลายรูปหลายองค์ด้วยกั๋นตี้นึกเถิงคุณงามความดีของคนในครอบครัวเปิ้น ก็ได้ไปร่วมก๋านร่วมงานร่วมบุญร่วมกุศล ไปเป๊กตุ๊บวชพระกับเปิ้น ได้บวชสองรูปก่อนเนาะ ศรัทธา นามสกุลพรหมมินทร์เหมือนกั๋น รูปนึ่งอายุ 45 ปี๋ รูปนึ่งอายุ 55 ปี๋ ถัดกั๋นคนละ 10 ปี๋ ห่างกั๋น 10 ปี๋ ได้บวชพร้อมกั๋น ตี้ 55 นั้นกะบวชยาวอี้นะ อีก 45 นั้นเปิ้นบวชในโครงก๋านถวายเป๋นพระราชกุศลแด่อันพระองค์พาเนาะ พระองค์พา พระเจ้าลูกยาเธอ ซึ่งทรงพระประชวรอยู่ ก็อุทิศเป๋นพระราชกุศลหื้อกับเปิ้น บวชตี้วัดพระธาตุดอยสุเทพตะวานี้ เวลา 9 โมง 9 โมงป๋ายนี้ บรรพชาสามเณรเสร็จแล้ว บรรพชาสามเณรเสร็จแล้ว หลวงป้อพระธรรมเสนาบดีเจ้าอาวาสวัดพระธาตุดอยสุเทพก็ได้อุปสมบทหื้อนะ เป๋นพระภิกษุ นี่ศรัทธาญาติโยม ตะวานี้ได้ไปร่วมกิจกรรมกับเปิ้น ก็เอาบุญนี้มาฝากศรัทธาเนาะ เอามาฝากปันกับอี่ป้ออี่แม่ หื้อได้บุญได้กุศลเหมือนกั๋น จุ๊ผู้จุ๊ท่าน จุ๊ผู้จุ๊คน ป๋ายชั่วโมงแรกนี้เนาะ ก็อยากจะแบ่งปันเวลาหื้อศรัทธาได้โทรมาพ่อง จะได้พักเสียงพ่อง แล้วก็ชั่วโมง หื้อเวลาสัก 10 นาทีเนาะ ชั่วโมงหลัง ชั่วโมงต่อไปก็ได้มาอู้มาจ๋ากั๋นในเรื่องราวดีๆ อย่างอื่นต่อไปแหมเนาะ เอาชั่วโมงนี้ใผ ได้ฟังอยู่ อยากจะโทรมาอู้มาจ๋าหื้อก๋ำลังใจ๋กั๋น หนาวก็บ่หนาวตังปู๊น โทรมาบอกเมืองปานบ่าเดี่ยวนี้หนาวขนาดเน่อ ต๋อนนี้จัดรายก๋านอยู่เมืองปานมาตี้กุฏิริมน้ำนี่ ปะโธ่ ศรัทธาญาติโยมตื่นมานี่เย็นแซ็ดเน่อ บ่าเดี่ยวนี้งอจะใดก็ได้ มันตึงบ่อุ่นเนาะ เป๋นกุฏิไม้ บ่เหมือนกุฏิปูนเนาะศรัทธา ลมมันผิวมันเข้าได้นะ เย็น ศรัทธาญาติโยม 080 8844173 เนาะ 0808844173 หื้อสักห้าหกสายก็แล้วกั๋น ก็เดี๋ยวจะพักเหียกำนึ่ง เพื่อจะดื่มน้ำดื่มท่า แล้วก็จะได้ปบปะกั๋นชั่วโมงตี้สองต่อไป ใผตี้ฟังอยู่ในขณะนี้ 0808844173 โทรมาอู้มาเอ่ย มาบอกมากล่าวกั๋นว่าฟังอยู่ตังใด เสียงชัดก็บ่ชัดนี่นะ หนาวก็บ่หนาวก็ได้เนาะ อู้กั๋น วันนี้อากาศเปลี่ยน ศรัทธาญาติโยม ช่วงวันสองวัน เปิ้นบอกว่าอากาศจะเปลี่ยนไปแหมนักอยู่นะ อาจจะเย็นลงแหมนัก บางตี้บอกว่าจะมีฝนตวยพร้อมอี้นะ เจริญปอนโยมแม่สุแก้ว คำอ้วน เจ้า แม่ฟังอยู่เจ้า สาธุเน่อ อี่แม่หนาวก่อ เจียงใหม่อะ หนาวเจ้า ของบ้านแม่เป๋นบ้านไม้เหมือนกั๋น เออ น่ากะ ของเฮานี่กุฏิไม้ บ่าเดี่ยวนี้เย็น ใค่แป๋งกุฏิปูนนะมะกะ อันนี้ก็ไปอยู่เมืองปานแล้วนี่ เออ อยู่เมืองปานนี่แม่ แต่อยู่เข้าปริวาสกรรมตี้อันเมืองปาน เป๋นลูกขมูลนี่แม่ จ้วยโรงเรียนขนาดเล็กเนาะ เจ้า เจ้า สาธุนะแม่ บุญรักษาเน่อ เจ้า สาธุ สาธุ อ่ะ สลับสายแม่อุ๊ยอิน แม่สาบสะเมิง ตื่นเจ๊า เจ้า ไหว้สาเจ้า แม่อุ๊ยฟังอยู่เน่อ เออ อากาศเย็นฟังลูกเตี้ยเน่อ แม่อุ๊ยตื่นตั้งแต่ตี 2 ละ ฟังดินเดิน และดินถิ่นล้านนานะเจ้า ชัดเจนดีเนาะ ถ้าประเด็นนี้ชัดเจนอยู่ ถ้ากว่าตรงนี้ถ้าตี 4 ไปแล้วเข้า โอ้ เปิดขนาด โอ้ แหละ เปิ้นมีอันสถานีอื่นหลายเนาะ มันเลยแทรกกั๋นเนาะ แต่ว่าฟังอันอาจารย์วรรณชัยตี้บ้านทุ่งเรดิโอน่ะติ อันตู้ 6 โมง แวบไปกับเดียวน่ะ หายแซ่บ สาธุ อ่ะ ขอบคุณอี่แม่เน่อ เจ้า ไหว้สาเจ้า อ่ะ ฮับสายปี้น้องแจ้โฮมก่อน โต้ กว่าจะได้ปบกั๋นเนาะ ปี้น้องแจ้โฮม แจ้โฮม เจ้า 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 ถามหา เจ้า เออ น่ากะกึ๊ดเติงหาอี่แม่อยู่เน่อ แม่ต๋า แม่ต๋าในเจ้า แม่ดวงต๋า ดวงต๋า ตุงทอง แม่ดวงต๋า อี่ป้อสบายดีแม่ เจ้า เออ กึ๊ดเติงหาตึงสองน่ะเน่อ ตึงอี่ป้อ ตึงอี่แม่น่ะ เจ้า เจ้า มีเวลาก็จะไปแวะตึง หาเวลาบ่ค่อยได้ช่วงนี้ อี่แม่เหยไปงานหลายตี้เนาะ หนาวก็แล้วเด้อ หนาว อี่แม่ บ้านอี่แม่ก็หนาวก้า หนาวก้าเจ้า เออ หนาว อันยามเจ๊านี่ซ้ำฮ้าย อี่แม่ยิ่งหนาว ฮัดลงมาติ๊กๆ เจ้า นอน เออ เออ นอนก่อ นอนต่อเน่อ สาธุเน่อแม่เน่อ ขอบคุณแม่นะ เจ้า เจ้า บุญฮักษาแม่ดวงต๋า 081 เน่อ จากตังใด ครับ ไหว้สาครับ ต้านมหา โอ้ อี่ป้อเปลี่ยนเบอร์กา เปลี่ยนเบอร์ มันมีสองซิมครับ อ๋อ เปลี่ยนเบอร์ป้อน้อยบุญปั๋น ผมก็เปลี่ยนชีพจรรองเท้าแต่ เออ ชีพจรรองเท้าเนาะ อันตะใดมีบุญ บุญอยู่ตะใดก็ไปขุด ไปคุ้ย ไปเซาะ ไปหา เอามาหื้อศรัทธาญาติโยม ติดต๋ามฟังต้านมหาตลอดเน่อ จ้าป้อ ขอบคุณ ขอบคุณ หนาว หนาวก็มันสู้เมืองฝางบ่ได้ก้า โต้ ตึงเสียงเตี้ย ตังปู๊นตึงนักกว่าเปิ้นอะ หน้าฮ้อนยังหนาวอะ ตังปู๊นนะเนาะ เออ มันร้อนสักคืนก็เมืองฝาง มันเลยนี่ก่ำลังหนาวขนาดนั้น นั่นน่ะ นั่นน่ะ กึ๊ดเติงหาจะไปสักวันก่อน ครับ ครับ ไหว้สาครับผม สาธุ บุญฮักษาอี่ป้อ ป้อน้อยบุญปั๋น มโนคร ขอบคุณหลายๆ แม่ยายพรครับ ใจ้ แล้ว เออ แม่นแล้วก็อู้แล้ว อู้เลย แม่ยายพร ครับ หาฟังนี่ แม่ยายพรเปิ้นได้บ้านใหม่ เปิ้นนอนอุ่นอยู่ บ้านเปิ้นเป๋นบ้านปูนเนาะ ปี้ ปิดกระตู๋ ปิดหน้าต่างเหียก็อุ่นจุลุนนะ เนี่ย เพ่บ่อุ่นเด้อ นี่ห่มผ้าอย่างใดก็บ่เย็น บ่นะ บ่อุ่นนะ ก็อยู่มาแอว จ้า ขอบคุณแม่ยายพรนะ ขอบคุณนักๆ เน้อ 17 18 19 น่ะ เออ เดี๋ยวจะไปเน้อ เจ้า สาธุ สาธุ 17 18 19 แม่ยายพรจวนตัวแอว เจริญปอนแม่สีทอน จมฟอง เจ้า จากไหว้สาเจ้า โอ้ นี่แหมสีทอนโดนนี่ สีทอนชัยปราการเนี่ย เสียงแหลมๆ นี่ เอ้ย อีแม่ เจ้า หนาวก่อต้าน ลำปางหนาวก่อ เจียงเตี้ยกาด แต่กุฏิไม้ แล้วมันมีฮูอะ อีแม่ ปะ เย็นดอก โอ้ ต๋อนนี้หนาวค่ะ มัน ชัยปราการนี่เมื่อเจ๊านี่หนาวขนาด เย็นเย็น เมื่อวันก็ลมเย็นขนาด เออล่ะ ตางปู๊นมีลมด้วย ตางเพ่มมีนะแม่ เจ้า ลมมี เขาเย็นวันค่ำหนาววันค่ำอะ โอ้ แต่ฝนจะตกตวยอี้นะ เขาว่าเมืองฝางอะ ก็น่ะ มันมีมืดพ่องนะ แดดมันจะหาดี มีมืดพ่อง มืดฝนอะ ฝนจะตกเมืองฝางตวยเน้อ ดูแลสุขภาพ เจ้า สบายดีก่อ สบายดีเจ้าอีแม่ อันต้านจะไปอันผ่าต้อเนื้อต๋าต้านก็จะ โอ้ย อีแม่ห่วงอยู่ ก็จะไปต้นกุมภานี่จะไปตรวจหื้อก่อน อีแม่ สองอย่างเดี๋ยวนี้นะ ตี้อัน จ้ะ สมมุติว่าติดอัน ตี้อัน หยังก็ตี๋นเนี่ย ตี้อันข้างตี๋น ตี้ข้างอันสะบ้าหัวเข่า หลุมอี้เต๊อะ มันอัน มันเป๋นหยังฮู้ เป๋นเหมือนกับอันกระดูกโผล่ออกมาเนี่ย โยมแม่ไปผ่ามาเรียบร้อยแล้ว แล้วก็อยู่ระหว่างรักษาบ้านเนี่ย ได้ไปไหนไม่ได้เนี่ย เออ เดี๋ยวเฮาจะไปผ่อก่อน โอ้ ถ้าไปเยียะดีบ่ดี วันตี้นี่ก็บ่ได้ไปไหนดี จั่งมันเนาะ มันเมินนะ ก็ประมาณสัก 2 ติ๊ดก็ได้ เออ เจ้า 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 สาธุ ขอบคุณอีแม่เน้อ เจ้า ไหว้สาเจ้า จ้า เจริญปอน โอ้ สาวน้อย สาวน้อยบ้านดอย วัดดอยเต่าคำมาแล้ว แม่คำนวณบ้านดินดำ เจ้า ข้าพเจ้าเจ้า เจริญปอนแม่ เดี๋ยวได้อยู่เมืองปานอีก อยู่เมืองปานแม่เจ้า อ๋อ วันพูกมาแอ่วหาเด้อ วันนี้ก่ะ มาแอ่วตี้อันเทศบาลเนี่ย เทศบาล เทศบาลเมืองปาน ตางไปน้ำโจ้ยแม่ บ่าเดี่ยวนี้เปิ้นสำนักงานใหม่อยู่หั้น ก่ำลังจะปรับพื้นตี้กั๋น เปิ้นเข้าลุกเข้ามูลกั๋นหั้น วันนี้เฮาก็จะอยู่หั้นน่ะ นั่นเองนะ อัน ก็น่าจะผู้ใหญ่เปิ้นก็ประกาศไปเที่ยววัดวันนี้นะ วัดมัน อกมันหก มันมีตุ๊เจ้าหลาย ตุ๊เจ้าองค์เดียวต๋นเดียว แล้วก็มัน เปิ้นก็บ่ได้อยู่ ได้ซักเต๋มแพ็ดต๋อนเดียวนี่ได้ซัก ต๋อนบ่ายก็มาก็ได้ เพียวแล้วก็มาก็ได้เนาะ ขี่รถได้ก่อ รถเครื่องได้ก่อ เจ้า ได้อยู่ มาเต๊อะ อยากกิ๋นแก๋งแคฝีมืออี่แม่ เออ เน่อ เออ เจ้า ตี้เทศบาลนั่นอี้ แต่อันไปตางน้ำโจ้อี่แม่ จะหันเปิ้นเข้าลุกเข้ามูลหั้นน่ะ เลยเซเว่นไปตางน้ำโจ้เน่อ ข้ามสะพานไป เจ้า แต่อี้ก่อนนะ เจ้า เดี๋ยวจะ โอ้ สาธุเด้อแม่เน่อ เจ้า เจ้า เดียวกั๋นเน่อ ขอกั๋นเน่อ เออ ถ้ามีเวลามาหาเน่อ จ้า เจ้า กราบไหว้สาเจ้า เจ้า เจริญปอนแม่ฟองจันทร์ แม่ฟองจันทร์ แม่ฟองจันทร์ ฮับแล้วเน่อ กราบไหว้สาเจ้า ฟังอยู่เจ้า เออ ฟังอยู่เนาะ ชัดเจนดีเนาะ เจ้า ปี้น้องดอยหล่อ ชัดเจนดีเจ้า เออ บ่ได้ไปหา เจ้า เตื้อเน่อ ช่วงนี้เน่อ เจ้า หนาวเหมือนกั๋นนะเจ้า เออ หน้ากาหนาวคงจะเหมือนกั๋นนะ ภาคเหนือเหมือนกั๋น เจ้า เจ้า สาธุ สาธุ บุญรักษาอี่แม่ เอาละ อี่แม่มาแล้ว เออ ขอบคุณกับข้าวกับป๋าลำๆ จากบ้านแม่ปุ้มสันติสุข แม่ปุ้มหลวงวันนั้นเน่อ อี่แม่ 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 ปิดวิทยุก่อน แม่บุญปัน โอ้ มีแล้ว ไปแล้ว ไปลุดติ้วๆ เสร็จแล้ว โอ้ เอา สายสุดท้ายเน่อ แม่อุ๊ย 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 แม่ แม่ เจ้า ท่านอาจารย์ เจ้า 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 อี่แม่ เจ้า เจ้า อันนี้ ติดต๋ามฟังอยู่ อันนี้ เจ้า ฟังจากโทรศัพท์เนาะ เจ้า แม่นแล้วเจ้า ฟังยูทูบ เจ้า เจ้า สาธุ ขอบคุณอี่แม่เน่อ เจ้า เจ้า ไหว้สาเจ้า อ้าว ก๋ำลังใจ๋เจ้า สาธุ สาธุเจ้า สาธุเจ้า อ้าว แม่นวลเทพเสด็จเป๋นสายสุดท้ายในช่วงนี้ก็แล้วกั๋น เจริญปอนแม่ เจ้า ไหว้สาเจ้า ปิ๊กแล้วก่อเจ้า หาปิ๊กแล้ว อยู่ลำปางแล้ว เออ หนาวก่อ หนาวก่อ โอ้ เชียงตี้อีแม่ โอ้ แต่ว่าหนาววันค่ำเฮ้นะ เจ้า เออ ขอบคุณอีแม่เน่อ เจ้า พักเบรกก่อน ก็เดี๋ยวปบกั๋นช่วง พระพุทธองค์ทรงชี้หนทางสว่าง แสงธรรมส่องทาง ท่ามกลางโลกอันเวียนวน กิเลสตัณหา เหมือนม่านบังตามืดมน ไฟโลภโกรธหลงเผาลน ใจคนห่างศีลธรรม ไขว่คว้าดิ้นรน ไปบนหนทางคลำมน โอ้ปุถุชน ไม่พ้นว่ายวนเวรกรรม บ่วงตามเบียดกิน รัดไว้ลืมศีลลืมธรรม เหมือนน้ำไหลลงที่ต่ำ มืดดำคล้ำในใจคน มนุษย์แปลว่าผู้มีใจสูง เหมือนดังยูง มีดีอยู่ที่แววคน ถ้าใจต่ำเป็นได้ก็แต่เพียงคน ไม่อาจหลุดพ้น วังวนลุ่มหล่มโลกี มาสิเชิญมา ทางนี้หนทางมนุษย์ ที่บริสุทธิ์ ห่างความหมองมัวชีวิต ห่างโลกเวียนวน ของคนลุ่มหลงโลกี พระพุทธองค์ทรงชี้ วิธีพระธรรมนำทาง มนุษย์แปลว่าผู้มีใจสูง เหมือนดังยูง มีดีอยู่ที่แววคน ถ้าใจต่ำเป็นได้ก็แต่เพียงคน ไม่อาจหลุดพ้น วังวนลุ่มหล่มโลกี มาสิเชิญมา ดเป๋นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป๋นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา อรุณสวัสดิ์ ธรรมะสวัสดี ยกตี้สอง ชั่วโมงตี้สองเนาะ ศรัทธาญาติโยม ได้อู้จ๋าเถิงเรื่องราวกิจก๋านงานบุญตี้อาตมาได้มีโอกาสมีส่วนร่วม ร่วมกับครูบาอาจ๋ารย์ได้ทำมาเนาะ ตี้อู้เกี่ยวกับเรื่องหมู่นี้ บ่ได้โฆษณาว่าตั๋วเก่านั้นเป๋นคนดี หรือว่าจื้อเสียงโด่งดัง ไปขับคิดขับค่อยเนาะ ศรัทธาญาติโยม ตี้อาตมาได้นำสิ่งเหล่านี้มาแบ่งปั๋นกับศรัทธาญาติโยม เพื่อจะหื้อศรัทธาญาติโยมได้หันว่า โอ้ กิจกรรมของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ครอบครัวคลื่นสีขาวมีอะหยังพ่อง กิจกรรมในก๋านเผยแผ่ของครูบาอาจ๋ารย์แต่ละตี้ละแห่ง เปิ้นเยียะหยังกั๋นตี้ไหน เปิ้นทำอะหยังกั๋นตี้ไหน ซึ่งศรัทธาญาติโยมได้ฟังแล้วจะได้มีโอกาสร่วมกั๋นอนุโมทนาบุญกับครูบาอาจ๋ารย์ หรือแม้กระทั่งกับอาตมาภาพตี้ไปสร้างสมบุญ ไปจ้วยเหลืองานหั้นงานนี้ ศรัทธาได้ฟังแล้วก็ขอหื้อร่วมอนุโมทนาตวยกั๋น เพราะสิ่งตี้อาตมาได้เยียะได้ทำนั้นก็ทำในนามของครอบครัว ครอบครัวคลื่นสีขาว อี่ป้ออี่แม่ ตี้ฟังรายก๋านอยู่ก็ถือว่าเป๋นคนในครอบครัวของคลื่นสีขาวเนาะ เฮาติดต๋ามกั๋นมา เฮาฮับฟังกั๋นมา เฮาเป๋นก๋ำลังใจ๋หื้อกั๋น อันเนี้ยเรียกว่าครอบครัว เมื่อครอบครัวของเฮามีก๋านมีงานตี้ไหน เฮาคือสมาชิกในครอบครัว เฮาก็ต้องจ้วยกั๋น เฮาไปกั๋นบ่ได้ทั้งหมดก็เป๋นตั๋วแทนไปเนาะ อาตมาภาพไปตี้ไหนบ่ได้เกยกึ๊ดว่ามาส่วนตั๋ว กึ๊ดว่าไปแล้วศรัทธาเปิ้นฮู้ว่า โอ้ ครูบาอาจ๋ารย์เครือข่ายคลื่นสีขาวเปิ้นมาลู่เนี่ย เปิ้นหันความสำคัญของเฮาลู่เนี่ย เปิ้นมาหาเฮามาเป๋นก๋ำลังใจ๋หื้อเฮา เปิ้นก็จะได้มีก๋ำลังใจ๋ฟังกั๋นไปเนาะ ศรัทธาก็ฟังกั๋นไปเน่อ อากาศเช็คอากาศตะกี้ โอ้ ตังเมืองฝางหนาวเหลือเปิ้นอี้ดอก ป้อน้อยบุญปั๋นต้าว่ามาแน่ ตังเพตึงลมตวยตึงหนาวตวยเน่อ ต้านมหาว่าฝนก็สิจะตกอี้ละ ตังเมืองฝางอากาศ ปกติอากาศก็เย็นอยู่แล้ว ศรัทธาญาติโยมตี้เมืองฝาง เพราะว่าล้อมรอบไปโดยภูเขาป่าไม้ เป๋นพื้นตี้ตี้ติดเขตชายแดนไปตังเมือง ตังพม่าปู้นน่ะนะ แล้วก็บ้านเปิ้นเมืองเปิ้นมีต้นไม้เยอะเนาะ เป๋นตี้แอ่งกระทะ ทำหื้อเวลามีอากาศหนาวจะหนาวกว่าพื้นตี้อื่นเนาะ สูงกว่าระดับน้ำทะเลนักกว่าพื้นตี้อื่น นั้นคือเมืองฝางเนาะ แผ่นดินธรรม แผ่นดินทอง อุดมสมบูรณ์ไปโดยข้าวน้ำโภชนาอาหาร ข้าวเปิ้นก็มีจื้อเสียง ผลไม้เปิ้นก็ดีเนาะ ศรัทธา เศรษฐกิจฟื้นฟูเฟื่องเรื่องลือ ก็คือเมืองฝางของเฮาเนาะ เป๋นบ่อน้ำมันนะ บ่อน้ำมันฝาง ศรัทธาญาติโยมต๋อนนี้ ปี้น้องตังเมืองฝางก็เป๋นครอบครัวคลื่นสีขาวของเฮา โดยเมตตาบารมีของหลวงปู่พระครูสุจิตตานุรักษ์ ตี้เปิ้นลิงก์สัญญาณไปตี้เมืองฝาง ทำหื้อได้ฮู้จักมักคุ้นกับครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮาหลายรูปหลายองค์ อาตมาก็ติดต๋ามฮับฟังโดยครูบาอาจ๋ารย์ แล้วก็ศรัทธาญาติโยม ตะวาบ่าเจ๊านี้ต้านพระครูสังวรศิลาภิรักษ์เปิ้นเข้ารายก๋าน เจ้าศรัทธาญาติโยมก็โทรมาแน่นหนา นี่ก็โยมแม่จงดี โยมแม่บุญปั๋น มโนครเนี่ย เป๋นแฟนรายก๋านประจ๋ำตี้เปิ้นเตสน์ธรรมพื้นเมือง เต็มใจ๋ขนาดต้านอาจ๋ารย์ เนาะ วันนี้ก็คงจะฟังอยู่ ลักฟังอยู่เหมือนกั๋น โยมป้อโยมแม่ตังหลาย ตี้อาตมาจัดรายก๋านฝากความระลึกเถิงปี้น้องตังเมืองฝางกู้คู่กู้คนเนาะ แล้วก็โดยเฉพาะตังทีมของปฏิบัติธรรมวันเสาร์ หันเปิ้นระดมทุนจ้วยเหลือครูบาอาจ๋ารย์ของอาตมา ต้านพระครูชลธารพิทักษ์ เปิ้นอันได้เป๋นสะพานบุญเนาะ เปิ้นได้บอกเอาบุญก๋านพัฒนาถนนหนตางขึ้นสำนักสงฆ์เทพนิมิตร มาแจ้งหื้อศรัทธาญาติโยมได้ฮับทราบ ศรัทธาญาติโยมก็ได้ฮ้ายได้ฮอมมา ต้านพระครูชลธารพิทักษ์เปิ้นแจ้งบอกไปเนาะ อาตมาบ่ได้จดของต้านอาจ๋ารย์เปิ้นไว้กะเดียว วันอื่นๆ จะได้นำมาบอกกับศรัทธาญาติโยมเนาะ ซึ่งในทีมของโยมแม่จงดีเนาะ ผู้ปฏิบัติธรรมวันเสาร์เนี่ย เปิ้นได้จด ได้ร่วมบุญในก๋านตี้จะเป๋นเจ้าภาพเทถนนเนาะ หื้อกับต้านพระครูชลธารพิทักษ์ เปิ้นจะเป๋นผ้าป่าสามัคคีนะศรัทธา เดือนกุมภาเนี่ย ประมาณวันตี้หยังอาตมาจ๋ำบ่ได้ เดี๋ยวจะเช็คดูแหมกำ อาตมาเองก็จะไปร่วมผ้าป่าเนาะ จะร่วมผ้าป่ากับครูบาอาจ๋ารย์ตี้ต้านพระครูชลธารพิทักษ์เปิ้นทำ ก็หันตวยเนาะ ครูบาอาจ๋ารย์เปิ้นสร้างถนนหนตางขึ้นไปสำนักสงฆ์เนี่ย ก็เหมือนกับครูบาเจ้าศรีวิชัยศรัทธา ถ้าบ่ได้สร้างบ่ได้ทำกั๋นไว้ ตางขึ้นดอยสุเทพก็คงบ่เป๋นอย่างปัจจุบันนี้ ครูบาเจ้าศรีวิชัย เปิ้นปาศรัทธาญาติโยมทำ อันนี้พระครูชลทานพิทักษ์ก็เช่นเดียวกั๋น เปิ้นได้ปาศรัทธาญาติโยมทำ เฮาก็จะได้ร่วมด้วยจ้วยกั๋นเนาะ เป๋นก๋ำลังแฮงใจ๋หื้อกับเปิ้น จะได้โอนปัจจัยไปจ้วยสนับสนุนนะ ก็บ่ฮู้ว่าเปิ้นใจ๊บัญชีของท่านพระครูชลทานพิทักษ์ หรือว่าใจ๊บัญชีของก๋านทำถนนเลยนะ ถ้าบัญชีของท่านพระครูชลทานพิทักษ์นั้น เป๋นบัญชีธนาคารกรุงเทพ ศรัทธาญาติโยม ธนาคารกรุงเทพ 4860158783 ธนาคารกรุงเทพ 4860158783 อันนี้เปิ้นสร้างถนนขึ้นสำนักสงฆ์เทพนิมิตรอีกอะนะ ตี้ดอยสะเก็ดนั่นนะ ศรัทธา ก็นี่ก็โยมแม่จงดีไปอ่านในผู้ปฏิบัติธรรมวันเสาร์ มีรายจื้อของหลายคนตวยกั๋นเนาะ ตี้เปิ้นฮ้ายเปิ้นฮอมกั๋นมาเพื่อจะร่วมสร้างถนนตวยกั๋น ก็ต้องอนุโมทนาบุญกับอี่แม่เนาะ โยมแม่จงดีตี้หมั่นสั่งสมบุญเนาะ นำคนตี้เปิ้นอันปฏิบัติธรรมตวยกั๋นนี่ นอกจากปฏิบัติธรรมก็สั่งสมบารมี ตานะบารมี จ้วยครูบาอาจ๋ารย์มาโดยตลอด บ่ว่าตังช่วงก่อนนี้หลวงปู่เปิ้นถมดิน ถมดินตี้วัดวาแห่งนึ่งก็จ้วยกั๋นนะ หลวงปู่นี่ถมดินนะ หุ่มถมดินเนาะ มี เปิ้นอยากได้บุญใหญ่ ถมดินหลายตี้หลายแห่ง ถมดินสร้างวัดทุ่งเศรษฐี เอาไปเอามาถมดินยังบ่ตันแล้ว ก็จะมีคนจองแป๋งศาลาเอี้ย เนี่ย บุญญาบารมีศรัทธาครูบาอาจ๋ารย์เปิ้นก็สร้างก็ทำกั๋น อาตมาก็จะเป๋นกระบอกเสียงจ้วยเหลืออย่างเอี้ย ศรัทธา แล้วก็มีก๋านมีงานตี้สามารถไปจ้วยเหลือครูบาอาจ๋ารย์ได้ก็ไป ไปแล้วก็เอาบุญมาหื้ออนุโมทนาแบบตี้อาตมาได้อู้หื้อศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ก๋านสั่งสมบุญนำมาซึ่งความสุข จิตใจ๋ของมนุษย์คนเฮานี่ ถ้าบ่ทำบุญมันก็มีส่วนตี้จะโอนเอียงไปในเรื่องของตี้จะทำหื้อเป๋นบาปเป๋นอกุศล จิตใจ๋ของเฮานี่มันเป๋นสิ่งตี้มหัศจรรย์นะศรัทธา มหัศจรรย์ มหัศจรรย์อย่างใด ศรัทธาลองนี่ผ่อเต๊อะ มันเหลืออันเครื่องโทรศัพท์ เครื่องคอมพิวเตอร์ อะหยังต่างๆ นี่ว่าเร็วนะ ยังสู้จิตใจ๋ของมนุษย์คนเฮาบ่ได้เนาะ เร็ว บ่าเดี่ยวนี้สมมุติว่าอาตมา คือต๋อนนี้อาตมาอยู่ตี้เมืองปานเนี่ย กึ๊ดเถิงเมืองฝาง บ่าเดี่ยวนี้ปุ้นละ ไปเมืองฝางแล้ว ตะกี้อู้เถิงจื้อคนเมืองฝาง ตั๋วก็ใจ๋ก็ไปนั่งอยู่เมืองฝางปุ้นละ นึกเถิงภาพต่างๆ นึกเถิงหน้าป้อหน้าแม่ ญาติโยมตังหลายตี้เกยปบปะกั๋นตี้เมืองฝาง นึกเถิงบ้านนาขวางนาฝานก็ไปนั่งอยู่ปุ้นแล้วเนี่ย นึกเถิงตี้ไหนอยู่ เกยอยู่กรุงเทพฯ กรุงไทย อยู่ตัง เกยไปตี้ตังไต้หวันกาอะ นึกเถิงกำเดียวมันก็ไปปุ้นแล้ว ศรัทธา ภาพปรากฏอยู่ในตังปุ้นแล้ว อันนี้เปิ้นว่าจิตใจ๋นี่มันไปเร็ว แล้วก็เช่นเดียวกั๋น จิตใจ๋เนี่ย ศรัทธาญาติโยม ถ้ามันโน้มเอียงไปตัง เรียกว่าอกุศลกรรมนะ พอกึ๊ดอะหยังปุ๊บเนี่ย กึ๊ดจะทำสิ่งนั้นสิ่งนี้ ถ้าเป๋นอกุศล สิ่งตี้บ่ดีนี่เนาะ มันก็ไปเลยนะ ใจ๋มันก็ไปตางนั้น โน้มเอียงไปตางนั้น ถ้าคิดแล้วคิดแหมเรื่องนั้น แล้วก็ไปทำแล้วทำแหมเรื่องนั้น สั่งสม เรียกว่าเปิ้นฮ้องว่าก๋านสั่งสม ถ้าทำบาปนักๆ ทีแรกก็สีจะกั๋ว สีจะเก๋ง โอ้ อันฆ่าสัตว์นี้ เยียะบ่ลง ทำบ่ลง เอ้ยนะ ศรัทธา สงสารสัตว์เนี่ย แต่เวลาเฮานี้มา โอ้ อันนี้สัตว์ชนิดนี้หันเปิ้นกิ๋นแล้วลำนะ เอ้ยเนาะ หันเปิ้นกิ๋นแล้วลำ พอมาปบปะเปิ้น ก็ไปบุบไปฆ่าเปิ้น ครั้งแรกอาจจะกั๋วจะนี้อยู่ โอ้ ครั้งต่อไปถ้าฆ่าได้ครั้งนึ่ง ครั้งต่อไปก็จะชำนาญในก๋านฆ่า ฮู้ว่าจะฆ่าจาใด เพราะว่าเอามาฆ่าแล้วฮู้สึกว่ากิ๋นแล้วมันก็ลำแต๊เอ้ยนะ ศรัทธา ติดในรสชาติของอาหาร จากก๋านตี้ได้ไปทำร้ายชีวิตของเปิ้นมา พอชำนาญในก๋านฆ่า ครั้งแรกก็ฮู้สึกเก๋งกั๋ว ครั้งต่อไปก็ชินมาแหมน้อย ครั้งต่อไปก็ชินมาแหมน้อย ครั้งต่อไปก็คุ้นชินเข้าไปติ๊กๆ ชินในก๋านตี้ฆ่าสัตว์ตัดชีวิต ไปแย่งเอาชีวิตของสัตว์อื่นมาเป๋นอาหารของตั๋วเก่า เอาไปเอามาจ๋นบ่มีความฮู้สึกหยัง ฆ่าไก่ตั๋วนึ่งนี่ง่าย เหมือนพลิกฝ่ามือปั๊บก็ต๋ายแล้วเนี่ย บางคนปาดคอไก่เนี่ย ศรัทธา อาตมาตึงบ่กล้านะ แต่ยามน้อยถามว่าเกยฆ่าไก่ก็เกย ป้อแม่เปิ้นใจ๊เนาะ เยียะอย่างใด ก็หลับต๋าเหียแล้วก็บุบเอา บางเตื้อก็เอาโก๋งยิงเปิ้น เอาดินดะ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  ศรัทธา นึกเถิงภาพอยู่ก็ยังติดต๋าติดใจ๋อยู่เหมือนกั๋น ปัจจุบันนี้ไปหื้อเยียะนี่บ่เยียะบ่ลงแล้วศรัทธา ไปยิงหัวไก่ ไปตี๋หัวไก่อี้นะ ไปฆ่าเปิ้นมากิ๋นเนี่ย เยียะบ่ได้ เยียะบ่ได้แล้ว เพราะว่าเฮาสั่งสมเหล่านี้ เฮาหันสิ่งตี้ว่าคนเปิ้นทำบาปทำกรรมแล้วจะไปตางใดนั้น เกยหันคนตี้เปิ้นฆ่าสัตว์ตัดชีวิต แล้วเวลาเปิ้นจะจากไปเนี่ย อู้ ทนทรมาน ได้หันกับต๋ามาก็มี ได้ฟังจากในเรื่องเล่าเป๋นพระสูตรในพระไตรปิฎกก็มี อย่างศรัทธาญาติโยมเกยได้ฟังเรื่องเล่าตี้ครูบาอาจ๋ารย์นำมาเล่าเนาะ เรื่องเล่าประกอบก๋านทำดีได้ดี ทำชั่วได้ชั่ว ทำกรรมอย่างใดไว้ ได้ฮับกรรมอย่างอั้น อย่างนายจันทสุกลิกเนี่ย โอ้ ฆ่าหมู ฆ่าหมูพิสดารพันลึก ศรัทธาญาติโยม เอาหมูมามัด มาดึงคอดึงหัวเปิ้นขึ้นไป เอาน้ำฮ้อนๆ กอกปากเปิ้น ดิ้นทุรนทุราย ทั้งๆ ตี้ยังบ่ต๋ายกำเตื้อ ศรัทธาญาติโยม เอาน้ำฮ้อนกอกเข้าไปปากเพื่อจะล้างลำไส้หื้อสะอาด บ่ต้องได้ซวกไส้ล้างไส้เปิ้นแหมอี้หวา ศรัทธา หมูมันก็ฮ้อนทุรนทุรายเนาะ อู้ มันจะฮ้อนปานใด มันสุกตังในปู้นน่ะ ศรัทธา จ้วยเหลือตั๋วเองบ่ได้ โดน โอ้ มันเจ็บปวดทรมาน ฮ้องโอดฮ้องโอย อี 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 อยู่อั้น ต๋ายก็บ่ต๋าย มันฮ้อนตังในเนาะ ล้างจ๋นอันลำไส้สะอาด จ๋นป้อมมีอันมูดมีคูดมีขี้ไหลออกมาแล้ว เถิงจะหยุดเทน้ำฮ้อนลงไป พอหยุดเทน้ำฮ้อนลงไปก็เอามีดปลายแหลมแตงเปิ้นไป ศรัทธาญาติโยม แตงตวย บุบตวย ตี๋ตวย เพื่อจะหื้อได้เลือดนักๆ นายจันทสุกลิกฆ่าหมูแบบพิสดารแบบนั้น แตงเปิ้นนี่ก็บ่ใจ้แตงแล้วเอามีดออก แตงขำไว้หั้น ศรัทธา แตงขำไว้หั้นเพื่อจะหื้อเลือดตกใน บ่หื้อเลือดไหลออกมาตวยฮอยมีด ก็อันมันจะปุ้งออกมาจิดๆ แตงขำไว้หั้น หมูเมื่อโดนแตงแล้วความเจ็บปวดมันจะหมอกใด แล้วแตงถูกหัวใจ๋เปิ้นน่ะ ศรัทธาญาติโยม หัวใจ๋ก็ เลือดมันก็ไหลจี๊ดๆ ปุ้งจากหัวใจ๋เนาะ หัวใจ๋มันมีหน้าตี้บีบเลือดสูบฉีดไปเนี่ย เลือดก็ตกในโครงหมูหั้น เลือดตกในโครงหมูหั้นนักแล้วก็เอาแล้วก็ถอดมีดออก หลั่งหื้อเลือดตกมาในหม้อในไหต่างๆ ตี้เตรียมไว้ ขายเนื้อเนาะ ขายเนื้อแล้วก็เอาเลือดเอาเนื้อเปิ้นไปขาย ไปขาย เอาไปขาย เอาไปกิ๋น ทำอย่างอั้นมา แรกๆ มันก็คงเหมือนกั๋นนะ ศรัทธา แต่จิตใจ๋เนาะ จิตใจ๋นี่ของคนตี้จิตใจ๋อำมหิตโหดเหี้ยมนี้ มันก็เป๋นลักษณะแบบนี้ ฆ่าได้ทุกวันทุกวัน วันนี้ขายได้ตั๋วสองตั๋ว ฆ่าทุกๆ วัน วันละตั๋วสองตั๋ว วันละตั๋วสองตั๋ว ตึงกิ๋นตึงขายดำรงชีวิตอยู่อย่างอี้ นับเป๋นเวลาหลายปี๋นะ นับเป๋นเวลาหลายปี๋ ตั้งแต่หนุ่มจ๋นเถิงเฒ่าแก่ ศรัทธาญาติโยม กึ๊ดว่าหมูตี้ต๋ายจากก๋านกระทำของนายจันทสุกลิกแบบนี้เนี่ย ต๋ายไปกี่ตั๋ว ด้วยความทุกข์ทรมาน คนตังหลายปอบ่กล้าผ่อในสิ่งตี้นายคนนี้ทำ แต่เขาทำโดยตี้บ่มีความฮู้สึกว่าน่ากั๋ว หรือว่าฮู้สึกต่อบาปกรรมตี้ตั๋วเองทำแต่ประก๋านใด ศรัทธา บ่มีความฮู้สึกฮู้สมอี้เตื้อนะ ทำไปโดยสัญชาตญาณ ทำไปโดยกึ๊ดว่าเป๋นสิ่งตี้ดีตี้งามตี้ถูกต้อง อาชีพของเฮาอย่างอี้ เฮาก็ต้องทำแบบนี้อีกอะ เอาไปเอามา ศรัทธา เมื่อกรรมตี้สร้างไว้มันหนักขึ้นหนักขึ้น กรรมตี้เฮาสร้างนะ ศรัทธาญาติโยม ตี้มันเป๋นกรรมชั่วนี่ เปิ้นบอกว่า มันเหมือนกับเอาบ่าหินใส่เรือ เรือก็คือชีวิตของเฮาเนี่ย เอาบ่าหินใส่ไปในเรือ ทำกรรมชั่วครั้งนึ่ง เอาบ่าหินใส่ก้อนนึ่ง ทำกรรมชั่วครั้งนึ่ง เอาบ่าหินใส่เข้าไปแหมก้อนนึ่ง ทำกรรมชั่วครั้งนึ่ง ก็เอาบ่าหินใส่ไปแหมก้อนนึ่ง ในเฮือของเฮานั้น ศรัทธาญาติโยม เฮือต๋อนแรกๆ มันก็คงบ่หนักเนาะ ก้อนหินก้อนน้อยๆ มันก็บ่หนัก แต่ว่าถ้ามันหลายก้อนเข้า หลายก้อนเข้า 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 จากน้อยๆ 1 กิโลเนาะ เป๋น 10 กิโล 20 กิโล 100 กิโล 1,000 กิโล น้ำหนักเฮือนั้นจะบรรทุกได้บ่เต้าใด ศรัทธา เมื่อเฮาใส่กรรมชั่วเข้าไปในจิตในใจ๋ของเฮานักขึ้น นักขึ้น สุดท้ายมันก็จ๋ม เฮือนั้นสุดท้ายมันก็จ๋มลงไป จ๋มลงไปก็คือชีวิตของเฮาเมื่อสิ้นชีพตักษัย สิ้นเสียชีวิตไปนั้น ดวงวิญญาณของเฮาก็จะจ๋มลงไปเหว ในนรกอเวจี เฮือเปิ้นมีไว้สำหรับข้ามฝั่ง ชีวิตของคนเฮานี้เกิดมาเพื่อสร้างสมคุณงามความดี แต่เฮาเอาไปใจ๊ในตางตี้ผิด ใจ๊ชีวิตไปในตางตี้ประกอบอกุศลกรรม ฆ่าสัตว์ตัดชีวิต ประพฤติผิดศีล ผิดพฤติผิดธรรม ก็เหมือนเอาก้อนหินใส่ไปในเฮือของตั๋วเก่า แทนตี้เฮือของตั๋วเฮานี่จะเข้าข้ามฟากข้ามฝั่งไป ไปสู่ฝั่งตี้มันอุดมสมบูรณ์โดยพืชพันธุ์ธัญญาหารต่างๆ กลับก๋ายเป๋นว่าเฮือของเฮาลอยคว้างอยู่ก๋างทะเล บ่ฮู้จักฝั่ง สุดท้ายก็จ๋มลงไปในมหาสมุทร มหาสมุทรอเวจี โลกันตะนรก ศรัทธา ตรงกั๋นข้าม ถ้าเฮาสั่งสมคุณงามความดี สร้างบุญสร้างกุศล ได้หื้อตาน ได้ฮักษาศีล ได้ทำภาวนาจิต ก็เหมือนกับว่าเฮาได้ชำระจิตใจ๋ของเฮา เฮาจะเกยทำสิ่งบ่ดีบ่งามมาก่อนอย่างใดก็แล้วแต่ ถ้าเฮาหมั่นสะสางขัดเกลาจิตใจ๋ของเฮา เอาความดีใส่เข้าไป เอาตานะปารมีใส่เข้าไป ได้ทำบุญทำตาน ได้เกิดปีติในจิตในใจ๋ อู้ ทำบุญทำตานมีความสุข คนทำบุญ คนมีเมตต๋า คือคนมีเมตต๋า คนทำบุญคือคนตี้สลัดความตระหนี่ถี่เหนียวออกจากจิตจากใจ๋ มัจฉริยะ ความตระหนี่ได้ออกไปจากจิตจากใจ๋ เมื่อความตระหนี่ถี่เหนียวบ่มี ความเมตต๋ากรุณาก็เกิดขึ้น ศรัทธา ความเมตต๋ากรุณาเกิดขึ้น คนผู้นั้นจะไปฆ่าสัตว์ตัดชีวิตก็ทำบ่ได้ เพราะจิตใจ๋ประกอบด้วยเมตต๋า อยากจะหื้อสัตว์อื่นมีความสุข มีความกรุณา อยากจะหื้อสัตว์อื่น คนอื่น เปื้อนมนุษย์ เปื้อนสัตว์ตังหลาย ป๊นจากความตุ๊กข์ เมตต๋าอยากหื้อมีความสุข กรุณาอยากหื้อป๊นจากความตุ๊กข์ แสดงว่าเมตต๋านั้นก็คือเมตต๋าทั่วไป อยากหื้อทุกๆ คนมีความสุข เมตต๋า แต่กรุณานี้จะแตกต่างจากเมตต๋าก็คือ คนคนนั้นมีความตุ๊กข์ สัตว์ชนิดนั้นมีความตุ๊กข์ สรรพสิ่งตังหลายมีความตุ๊กข์ อยากจะหื้อเปิ้นมีความสุข อยากจะหื้อเปิ้นป๊นจากภาวะตุ๊กข์นั้นมีความสุข ก็ได้ไปมีความกรุณาต่อเขา อาจจะไปจ้วยเหลือ ประคับประคองจ้วยเหลือ แนะนำพร่ำสอนจ้วยเหลือในเรื่องของทรัพย์สินเงินทองกา ก๋านจ้วยเหลือด้านหื้อความฮู้ หื้อสติปัญญากา อันนี้เรียกว่าก๋านจ้วยเหลือ ศรัทธาญาติโยม ก๋านทำสิ่งเหล่านี้เรียกว่าเป๋นกุศล เป๋นสิ่งตี้เป๋นบุญ ก็เหมือนกับเฮาหยิบเอาบ่าหินออกจากเฮือของเฮา บ่าหินออกจากเฮือไป โจ่งลงไปในน้ำ เอาความชั่วความบ่ดีทิ้งไปจากจิตจากใจ๋ของตั๋วเก่า เฮือของเฮาก็เบาสบาย เบาสบาย พอเบาสบายมันก็แล่นไปสะดวก ศรัทธา เมื่อเฮือของเฮามันเบาขึ้น เบาขึ้น มันก็แล่นไปสะดวกขึ้น คนจะเถิงฝั่ง คนจะเถิงฝั่งปู๊นนะ ฝั่งนี้มันเป๋นไปด้วยความคับแคบ เป๋นไปด้วยความตุ๊กข์ความยากต่างๆ ฝั่งนี้หมายความว่าในชีวิตของเฮานั้น ศรัทธา เจอความคับแค้นใจ๋ ความบ่สบายอกบ่สบายใจ๋ ได้เจอกับสิ่งตี้เป๋นโลกธรรม โลกธรรม มีจื้อเสียงเกียรติยศ มีลาภยศสรรเสริญ แล้วมันก็เสื่อมลาภเสื่อมยศ แล้วบ่มีความ มีถูกนินทา อันนี้ล้วนแต่เป๋นโลกธรรมตี้ทำหื้อเฮาเกิดความตุ๊กข์ขึ้นในจิตในใจ๋ ในโลกของเฮาตี้เฮาอยู่กั๋นทุกวันนี้ เจอสิ่งเหล่านี้ตลอดเวลาทุกเวลา ศรัทธาญาติโยม หลายๆ คนเมื่อเจอทุกข์แล้ว โอ้ อยากจะป๊นจากความทุกข์โดยประก๋านฉันใดก็ดี ทุกข์อะหยังก็แล้วแต่ ทุกข์ตางก๋ายก็มี ทุกข์ตางใจ๋ก็มี เฮาอยากป๊นจากความทุกข์ จะเยียะอย่างใด ก็คือเติมสุขเข้าไปหื้อตั๋วเก่าโดยวิธีก๋านทำบุญ ทำบุญสั่งสมปุญญาบารมีช่วยเหลือคนอื่น โดยร่างก๋ายก็ดี โดยจิตใจ๋ก็ดี บริจาคตานหื้อกับสาธารณประโยชน์ต่างๆ ช่วยเหลือคนอื่นต่างๆ เหล่านี้เรียกว่าเป๋นก๋านสั่งสมปุญญาบารมี เหมือนกับก๋านตี้เก็บสิ่งตี้บ่ดีออกจากเฮือ เอาของตี้มันหนักออกจากเฮือของเฮา เฮือของเฮาก็คือจีวิตของเฮาเนี่ย ศรัทธาญาติโยม จีวิตของเฮานี้ เฮือของเฮานี้จะแล่นไปเถิงฝั่งตี้มันมีแต่ความสุขความสำราญ ก็ได้ก็โดยบุญตี้เฮาสั่งสมไว้ บุญตี้สั่งสมไว้เกิดจากก๋านหื้อตาน เกิดจากฮักษาศีล เกิดจากก๋านปฏิบัติธรรม สิ่งเหล่านี้เฮาจะได้มาจากก๋านตี้เฮานับถือรัตนตรัยแก้วเจ้าอันประเสริฐสามประก๋าน พระพุทธเจ้าสั่งสอนหื้อเฮาละชั่วทำดี ทำจิตใจ๋หื้อสะอาด ศรัทธาญาติโยม วิธีก๋านของพระองค์ ละชั่วทำดี พระองค์ทิ้งขุมทรัพย์ไว้หื้อเฮา ก็คือพระธรรมของพระองค์ อันเป๋นอริยทรัพย์ตี้ทิ้งไว้หื้อเฮา เพื่อจะหื้อเฮาได้นำมาชำระล้างจิตใจ๋ตี้ขุ่นมัว ชำระล้างบาปของตั๋วเก่า เอาก้อนหินคือบาปกรรมนั้นออกจากเฮือของตั๋วเก่า เพื่อจะหื้อเบาสบายแล้วก็ไปสู่ฝั่งตี้เป๋นเกษม คือฝั่งแห่งความสุข ฝั่งนี้เป๋นฝั่งตุ๊กข์ ฝั่งนั้นเป๋นฝั่งสุข ศรัทธา จะข้ามไปฝั่งความสุขได้ก็คือต้องสละสิ่งอันเป๋นสิ่งบ่ดีบ่งามออกไปหื้อนักตี้สุด เฮือของเฮาเถิงจะได้ไปเถิงฝั่ง เถิงฝั่งแห่งความ พ้นทุกข์ หรือว่าฝั่งแห่งสุขเกษมในตี้สุด ระหว่างตี้เฮาเดินทางตางเฮือนั้น ศรัทธา มันมีสิ่งต่างๆ มากมายตี้จะมากระทบเฮือของเฮา หื้อเป๋นฮูเนาะ เฮือของเฮา ถ้าเป๋นเฮือเป๋นฮู น้ำมันเข้าไปในเฮือ หรือว่าเหมือนกับตี้เฮาเก็บสิ่งตี้บ่ดีใส่ไปในเฮือ เป๋นน้ำหนักตี้บ่ดีนั้น เอาก้อนหินใส่ไปในเฮือ ก็คือเอาบาปเอากุศลใส่ไปในเฮือ ก็มีสิทธิ์จ๋ม หรือว่าเฮือของเฮาฮั่ว มันก็มีสิทธิ์จ๋มเหมือนกั๋น เฮือฮั่วก็คือจิตใจ๋ตี้เฮาบ่ป้องกั๋นไว้ ศรัทธา กิเลสตัณหาต่างๆ มันคอยตี้จะมาทิ่มมาแทงเฮือของเฮา จิตใจ๋ของเฮานี้ หื้อเกิดความเศร้าหมอง เศร้าหมองไปโดยความโลภ เศร้าหมองไปโดยความขี้โขด เศร้าหมองไปโดยอวิชชา ความลุ่มความหลง สิ่งเหล่านี้ตี้มากระทบเฮาเหมือนกับของแหลมของคมมาแตงทิ่มแทงเฮือของเฮา หื้อน้ำมันซึม หื้อมันผุมันพัง แบบนี้ก็เช่นเดียวกั๋นกับเฮาเก็บใบหินทำบาปกรรมเนี่ย เอาของหนักไปใส่ในเฮือของเฮาเช่นเดียวกั๋น ศรัทธา อารมณ์ต่างๆ ตี้มากระทบเฮาเนี่ย ถ้าเฮาบ่ระวังหื้อดี เฮือเฮาก็จะฮั่ว เฮือฮั่วมันก็ข้ามฝั่งไปบ่ได้ ศรัทธา ลอยเคว้งคว้างอยู่ก๋างทะเลมหาสมุทรแห่งทุกข์ สุดท้ายก็จะจ๋มลงไปดิ่งไปในอเวจีได้เหมือนกั๋น แต่บางคนถ้าเปิ้นฮู้จักในก๋านป้องกั๋นบ่หื้ออกุศลกรรมเกิดขึ้นในจิตในใจ๋ ทำเฮือของตั๋วเก่า อุดเฮือตี้ฮั่ว หื้อมันปิดสนิท บ่หื้อได้ฮั่ว บ่หื้อได้ฮั่วบ่ปอ ก็อยู่ห่างไก๋จากของตี้จะมาทิ่มแทงหื้อเฮือเฮาฮั่วนั้นห่างออกไป ด้วยก๋านสร้างบุญสร้างกุศลเพิ่มขึ้นเรื่อยๆ เพิ่มขึ้นเรื่อยๆ เพิ่มขึ้นเรื่อยๆ ห่างจากสิ่งตี้เป๋นอกุศลนักขึ้นเรื่อยๆ นักขึ้นเรื่อยๆ เฮาก็จะทำจิตใจ๋ของเฮาเนาะ จิตใจ๋ของเฮา เฮือของเฮานี้ก็จะปาเฮาไปเถิงฝั่งอันสุขเกษมสำราญได้ในตี้สุดเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ได้นำสิ่งละอันพันละหน่อยมาแบ่งปั๋นหื้อศรัทธาญาติโยม เพราะกรรมบ่ดีนั้น กรรมก๋านกระทำของคนเฮาเปิ้นเปรียบเหมือนเฮือตี้รองรับหินเอาไว้นี่นะ นี่เป๋นกรรมตี้อันพระนาคเสนเปิ้นเปรียบเทียบกรรมเหมือนเฮือนะ ตี้รองรับ หินไว้ คือธรรมดาหินนี้มีสภาพตี้จ๋มน้ำนะศรัทธา แต่เมื่ออยู่ในเรือหินก็ยังบ่จ๋มน้ำเตื้อ นอกจากเรือจะมีรอยหัวหรือว่าอะหยังต่างๆ ตี้ทำหื้อเรือนี้จ๋มลงไปเร็ว หรือว่าเฮาเอาหินตี้น้ำหนักมันเยอะเกินไปใส่ไปในเรือของเฮา สุดท้ายมันก็จ๋มได้ ในฝั่งตรงกั๋นข้ามเนาะ ถ้าเรือของเฮานี้ เฮาเอาสิ่งบ่ดีออกไป ออกไป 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 มันก็จะเบาสบาย แล้วก็ปาเฮาไปสู่ในพื้นแผ่นดินตี้มันอุดมสมบูรณ์ไปในตี้สุด หมั่นสั่งสมคุณงามความดีเอาไว้ ศรัทธาญาติโยม เวลาตี้เหลือเนาะ ตึงเปิ้นตึงตั๋วนะ เฮาผ่านวันผ่านเวลามานักหนา ศรัทธาอี่ป้ออี่แม่หลายคน ผ่านวันเวลามาเถิง 60 70 80 ปี๋ 90 ปี๋ป๋ายก็มี แฟนรายก๋านของอาตมาตี้ฮู้จักกั๋นนี่ 100 ป๋ายก็มีเน่อ ศรัทธา ยังแข็งแรงอยู่ ยังอู้ยังจ๋ายังได้ ยังเล่าเรื่องบุญกุศลตี้สร้างไว้หื้อฟังได้อยู่ บางพ่องก็ 94 95 บางพ่องก็ 80 ป๋าย บางพ่องก็ 70 60 50 ก็ยังมี จะกี่ปี๋ก็ต๋าม วันเวลาตี้ล่วงมานั้น เฮาได้ผ่านวันเวลาผ่านชีวิตมานักหนา ได้พบประสบก๋ารณ์ตึงสิ่งดีสิ่งบ่ดี ได้หันคนดี ได้หันคนบ่ดีมามากนักมากมาย บั้นป๋ายชีวิตของคนบ่ดี ศรัทธา อย่างอาตมาได้อู้เถิงนายจันทะสูกลิกตะกี้นั้น โอ้ ก่อนจะต๋ายทนทุรนทุรายทรมาน ฮ้องได้ 7 วัน อี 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 ฮ้องอย่างหมูกานไปค่อยบ้านค่อยจอง ศรัทธา ฮ้อนทุรนทุราย ใผก็จ้วยดับฮ้อนหื้อเขาบ่ได้ เป๋นความฮ้อนของวิบากกรรมตี้เกิดขึ้นกับเขา ฮ้องอีอีอยู่ 7 วัน ทรมานตั๋วเก่าอยู่ 7 วัน เนื้อหนังผุพองเหมือนกับหมูตี้แกเอาน้ำฮ้อนลวกไปน่ะ เสวยวิบากอยู่อย่างทุกข์ทรมาน ฮ้องอีอีอยู่ 7 วัน พระสงฆ์ไปบิณฑบาตผ่านไปก็ว่า อู้ หมอนี่หยังมาทรมานหมูแต๊ว่า หมูฮ้องบ่ขาดปาก 7 วันมาแล้ว วันตี้ 8 เดินผ่านไปเงียบเสียง โอ้ หมูตั๋วนั้นถ้าจะต๋ายแล้ว เออ ปนวิบากเหียเน่อ อินดูตะ เข้าไปจ้วยเหลือก็บ่ได้ เออ เยียะหยังบ่ได้มากไปกว่านั้นแล้ว ก็มาอู้จ๋ากั๋นธรรมสภา พระพุทธเจ้าพระองค์ได้ทรงสดับรับฟังเข้า ก็ได้เข้าไปถาม เธออู้อะหยังกั๋น ภิกษุตังหลาย ภิกษุตังหลายก็เล่าหื้อฟังว่า โอ้ บ่ใจ้อย่างอั้นนะ เธอเข้าใจ๋ผิดแล้ว ภิกษุตังหลาย เสียงตี้เธอได้ยินนั้นบ่ใจ้เสียงหมูนั้นน่ะ เสียงนายจันทสุกลิก จันทสุกลิกก็คือบุคคลผู้ฆ่าสุกร เป๋นอาชีพ เป๋นอาจิณ เป๋นเสียงของนายจันทสุกลิก คนฆ่าหมูนั่นน่ะนะ เอามันฆ่าหมูโดยความทรมาน บ่าเดี่ยวนี้ก็ได้เสวยวิบากกรรมฮ้องไห้อยู่ 7 วัน แล้วก็ได้เสียชีวิตไปวันนี้ ภิกษุตังหลายก็ถามว่า โอ้ คนทำวิบากกรรมอย่างอี้จะเป๋นอย่างใดพ่อง พระพุทธเจ้าก็ว่า บ่าเดี่ยวนี้เขาก็ไปเสวยวิบากกรรมในนรกอเวจี ไฟลุกโชติช่วง มีกระทะทองแดงเดือดบดๆ ต้มน้ำเดือดบดๆ ตักน้ำฮ้อนๆ ฮ้อนจะโลจะโล เป๋นไฟใส่เข้าไปในปากนายจันทสุกลิกเปรต ตี้อยู่ในนรกอเวจี สัตว์นรกก๋ายไปจากอัตภาพมนุษย์ลงไปในเมืองนรก ศรัทธา อันเนี้ยชีวิตของมนุษย์ของเฮานี่จะขึ้นสวรรค์ก็ได้ จะลงนรกก็ได้ ถ้าจะขึ้นสวรรค์ก็สร้างสรรค์สร้างสมคุณงามความดี มีกิ๋นมีตาน มีงานบุญงานกุศล เจอคนตี้เปิ้นตุ๊กข์ยากลำบากก็ไปจ้วยเปิ้น จ้วยทรัพย์สินบ่ได้ก็จ้วยดูแลด้านจิตด้านใจ๋ จ้วยประคับประคอง จ้วยหื้ออาหารก๋านกิ๋นเปิ้น จ้วยเหลือหื้อความฮู้ หื้อก๋านปฏิบัติแก่เปิ้น อันนี้เรียกว่าก๋านจ้วยเหลือ ก๋านจ้วยเหลือผู้อื่นทำหื้อจิตใจ๋ของเฮาอ่อนโยน มีความกรุณาปราณี ความกรุณาปราณีเป๋นลักษณะของบุญของกุศล ศรัทธา อันนี้ก็จะทำหื้อเรือของเฮาเบานะ เบาสบาย แล้วก็แล่นไปสู่ฝั่งอันเกษมจากโยคะ จากสิ่งตี้บ่ดีตังหลาย สิ่งตี้ฉุดรั้งเฮาไว้ ทำหื้อเฮาลุ่มหลงมัวเมา จะกลับไปลงไปในตางตี้บ่ดีเนี่ย ก็อาศัยบุญอาศัยกุศลนี่คอยป้องกั๋น คอยห้าม คอยปรามเฮาไว้ คนตี้สั่งสมปุญญาบารมี คนตี้หื้อตานฮักษาศีลอยู่ตลอดเวลานั้น ศรัทธา คติตี้ไปของเขาแน่นอนก็จะต้อง ถ้าสมมุติว่าบ่บรรลุเตื้อ บ่บรรลุคือยังบ่ตรัสรู้ธรรมอย่างพระพุทธเจ้า อย่างพระอริยสงฆ์เตื้อ ถ้ายังจะต้องอยู่เวียนว่ายต๋ายเกิด เขาก็จะไปเสวยสุขในทิพย์วิมาน บ่ได้ลำบากยากเข็ญหยัง ไปเสวยสุขของตั๋วเก่า ก๋านทำคุณงามความดี ผลของกรรม ก๋านกระทำนั้นก็คือเป๋นบุญเป๋นกุศล ศรัทธา ผลก๋านของก๋านทำชั่วก็คือบาป เป๋นอกุศล ก็จะนำต๋นของเฮาไปต๋ามคติตี้เฮาทำนั้น ทำดีก็ไปเสวยสุข ทำชั่วก็ไปเสวยตุ๊กข์ อันนี้เป๋นกฎธรรมชาติ กฎแห่งกรรม เฮาบ่สามารถจะหนีกฎแห่งกรรมนี้ไปได้ เฮากิ๋นน้ำก็ได้ระงับความหิวกระหายนะ ถ้าเฮาไปกิ๋นสิ่งอื่นเนาะ มันก็จะระงับความหิวกระหายบ่ได้ น้ำเท่านั้นตี้จะระงับความหิวกระหายเหมือนเช่นเดียวกั๋น บุญเท่านั้นตี้จะระงับความตุ๊กข์ความโศกในจิตในใจ๋ของเฮาได้ ศรัทธาญาติโยม ช่วงนี้อาตมาได้เดินทางปิ๊กมาตี้บ้านเกิดของตั๋วเก่าตี้อำเภอเมืองปาน เพื่อจะมาสืบสารงานตี้ทำอยู่ ก็คืองานจ้วยเหลือโรงเรียนขนาดเล็ก ในพื้นที่ของบ้านเกิดของอาตมาในต๋ำบลเมืองปาน ซึ่งตี้ผ่านมาได้จ้วยเหลือโรงเรียนขนาดเล็กนึ่งโรงเรียน คือโรงเรียนบ้านทุ่งโป่งบ้านเกิด แต่ ณ ปัจจุบันนี้มีโรงเรียนขนาดเล็กในต๋ำบลของอาตมานี่สี่โรงเรียนมีปัญหาเช่นเดียวกั๋น เปิ้นก็มาปรึกษาขอคำแนะนำว่า เอ๊ะ จะเยียะจั่งใด จะจ้วยกั๋นอย่างใดดีฮะต้านอาจ๋ารย์ โรงเรียนเจ้าก็มีปัญหา โรงเรียนผมก็มีปัญหา ก็เลยนำเรื่องนี้เข้าไปปรึกษาของหลวงป้อ กับหลวงป้อเจ้าคณะต๋ำบลเมืองปาน และต้านนายกเทศมนตรีต๋ำบลเมืองปาน โอ้ เปิ้นก็หันว่ามีปัญหาอย่างอี้ก็ต้องมาร่วมไม้ร่วมมือจ้วยเหลือกั๋นเนาะ ตางหลวงป้อเจ้าคณะต๋ำบลกึ๊ดหยังบ่ออก ก็เลยว่าเอารุกขมูลกรรมบ่เนาะ จัดเข้ากรรมรุกขมูลเพื่อจะหาทุนสนับสนุนโรงเรียนขนาดเล็กในสี่โรงของเฮาในต๋ำบลของเฮานี้ นายกเทศมนตรีก็ฮับลูกฮับเป๋นเจ้าภาพจัดสถานตี้หื้อ กับพอดี จับพอดีกับสถานตี้แห่งใหม่ตี้จะสร้างสำนักงานได้ฮับก๋านอนุมัติจากตางผู้ว่าราชก๋านจังหวัด แล้วก็ตางป่าไม้ อนุมัติหื้อใจ๊สถานตี้ 18-19 ไร่ ในพื้นตี้ ในบริเวณพื้นตี้ของบ้านสบปาน บ้านน้ำโจ้ เชื่อมติดต่อกั๋น มาเป๋นสำนักงานของเทศบาล ซึ่งเป๋นตี้พื้นตี้ป่าเสื่อมโทรม เป๋นพื้นตี้ตี้สวนตี้ของจาวบ้านเก่า เปิ้นก็เวนคืนมา ก็เอามอบหื้อกับตางเทศบาล ก่อนตี้จะเยียะหยังต๋ามธรรมเนียมของคนบ้านเฮาเนาะ เปิ้นก็จะมีก๋านทำบุญปฏิบัติธรรมเหียก่อน ถอดถอนตี้เหียก่อน ก็จับประกอบดีกับว่าเฮามีกิจกรรมรุกขมูลในครั้งนี้ ต้านนายกก็เลยขอเมตต๋าหลวงป้อเจ้าคณะต๋ำบลนำพระสงฆ์ไปปฏิบัติธรรมตี้หั้น จัดรุกขมูลตี้หั้น เพื่อจะจ้วยเหลือโรงเรียนขนาดเล็กในต๋ำบลเมืองปานสี่โรงนี้ วันนี้เป๋นวันตี้ 3 เนาะ เป๋นวันตี้ 4 คืนสุดท้ายเนาะ ศรัทธา เริ่มมาตั้งแต่วันตี้ 27 วันตี้ 27 วันตี้ 28 วันตี้ 29 คืนตี้ผ่านมา คืนนี้เป๋นวันตี้ 30 แล้วก็จะไปคาบเกี่ยววันพูกบ่าเจ๊าวันตี้ 31 นี้ ก็จะเป๋นวันสุดท้าย เปิ้นก็จะมีก๋านเสิร์ฟโหราจาต๋า ช่วงตี้ผ่านมาสองสามคืน ศรัทธา จากก๋านทำกิจกรรมก็มีแต่ละป๊อกบ้านเปิ้นได้มื้อได้เวรไปร่วมทำบุญ ไปฟังเทศน์ฟังสวด ฟังธรรม ฟังเทศน์ฟังธรรมแล้วเปิ้นได้ฮ้ายฮอมปัจจัยเป๋นต้นผ้าป่า ถวาย ร่วมสมทบเป๋นก๋องทุนเป๋นก๋องบุญหื้อกับโรงเรียนขนาดเล็กสี่โรง โอ้ องค์แสดงพระธรรมเตสนา ตี้มาแสดงพระธรรมเตสนา ในงานรุกขมูลกรรมนี่ แต่ละรูปละองค์ 3 คืนมาแล้ว บ่ฮับปัจจัยสักองค์ ศรัทธา อันนี้ก็น่าอนุโมทนายิ่งนัก แล้วก็ไปบิณฑบาตแต่ละวันก็ได้รับก๋านสนับสนุนจากศรัทธาญาติโยม ใส่บาตรกั๋นอุ่นหนาฝาคั่ง อันนี้ก็ถือว่าเป๋นนิมิตหมายตี้ดีตี้หันความจ้วยเหลือจากทุกฝ่าย ระดมจ้วยเหลือโรงเรียนขนาดเล็กในพื้นที่ของตำบลเมืองปานเฮา ศรัทธาญาติโยมปี้น้องตี้ฟังอยู่ตางบ้านอยากจะร่วมบุญในกิจกรรมตี้อาตมาทำนี้ ก็สามารถติดต่อมาได้เนาะ โทรมาหลังไมค์มาอู้มาจ๋ากับอาตมา อี่แม่อยากจะหื้อฮอมสักเล็กสักน้อย เยียะอย่างใดดี จะฮอมเข้าบัญชีของโรงเรียนก็ได้เนาะ ศรัทธา บัญชีของโรงเรียนอาตมาก็เปิดไว้ แต่อี่ป้ออี่แม่โทรมาถามเป๋นคนๆ เอา จะได้บอกเป๋นคนๆ ไปเนาะ ถ้าบอกตางนี้เดี๋ยวมันก็จดบ่ตันอยู่ดีนะ มันบอกเร็วไปก็จดบ่ตัน คนเฒ่าคนแก่ก็ต้องบอกทีละตั๋ว ทีละตั๋ว เอาแล้วศรัทธา เวลาอาตมาใก้จะหมดแล้วนะ ตี 4:47 นาที จะแบ่งปันเวลาหื้อกับอี่ป้ออี่แม่ได้โทรมาอู้มาเอ่ย ใผตี้โทรบ่ติดในชั่วโมงแรก เอาชั่วโมงตี้สองนี้ว่ากั๋นใหม่ แหมประมาณ 10 นาทีเนาะ 0808844173 เน่อ 0808844173 โทรมาอู้มาเอ่ยกั๋นได้ 0808844173 เจ๊านี้อากาศเย็นอากาศหนาวเนาะ ได้นำธรรมะบรรณาการมาแบ่งปั๋นกับศรัทธาเนาะ ฮักษาเรือของตั๋วเก่าไว้หื้อดี จะไปเอาบ่าหินหยังใส่เข้าไปหื้อมันนักหนาฮาเจ้น เฮาจะได้ไปสู่สวรรค์สู่นิพพานกั๋น เจริญปอน 9669 ไหว้สาเจ้า แม่เองอะ แม่ลองดูว่า แม่โทรเบอร์นี้เข้าหาท่านอภิวัฒน์ มันบ่มีเสียง แม่ศรีพันธ์ ตาดแก้ว เจ้า แม่ก็เลยว่า เออ ลองโทรหาอันตุ๊ๆ ขอร้องอีกว่ามันจะมีเสียงก่อ เออ มีเสียง โทรหาท่านอภิวัฒน์กี่เตื้อกี่เตื้อ มันก็บ่มีเสียงเบอร์นี้อะ อ๋อ เจ้า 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 เออ อันนี้มีแล้วเนาะ เจ้า ดูแลสุขภาพหื้อดีนะลูกเน่อ เจ้า ขอบคุณนะแม่เน่อ บุญรักษา เจ้า เติงหายังเป๋นห่วง จัดรายการตะกี้โทรบ่ตัน โอ้ เจ้า แต่วันนี้แม่ได้ไหว้พระตวยเน่อ แม่ลุกขึ้นมา แม่มาไหว้พระตวยเน่อวันนี้นะ โอ้ สาธุ สาธุ บุญรักษา ขอบคุณแม่เน่อ เจ้า เอ้า เจริญปอน แม่จันทร์ศรีสุขา แจ่งหัวลิน ตะกี้เย็บมาแล้ว บ่ตันเปิ้น เจ้า บ่ตันเปิ้น แล้ว แม่ฟังดูลูกตั้งแต่แรกเปิดออกรายการมาแล้วเน่อ อ๋อ นอนอยู่นี่ วันนี้อุตุอยู่นี่ เจ้า นอนอยู่ นอนอยู่ เออ อยู่ บ่ได้ หนาว หนาว อากาศเย็นอีกไหม อากาศเย็น เจ้า เจ้า มันหนาว เจ้า ตั้ง 5 โมงเกิ่งจะลุกไปหุงข้าว เออ อากาศ รอใส่บาตรหน้าบ้านเจ้า โอ้ ดีแล้วเน่อ อนุโมทนาบุญตวยอี่แม่ตวยเน่อ สาธุ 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 บุญรักษาแม่จันทร์ศรีสุขา แจ่งหัวลิน เจริญปอนอี่แม่ เจ้า ลูกอยู่ไหน อยู่หน้าบ้านแล้วกะลูก เออ อยู่เมืองปาน เมืองปานกะ เมืองปาน เมืองปาน แม่ก็ห่วงหา เจ้า เจ้า สาธุ ขอบคุณตี้เป๋น ไปบวชแล้วปิ๊กบ้านแล้วเนาะ เออ ตี้เปิ้นบวชนะ เปิ้นก็อยู่พระธาตุดอยสุเทพหั้นน่ะแม่ เจ้า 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 วันนั้นพระครูแดงเปิ้นก็ว่า ตี้ปี้กับน้องอี้นะ ตี้เปิ้นเกยมา หยังก็ ตี้อัน ดอยนางแก้ว เออ เออ เจ้า ไปจัดงานทำบ่ได้ลูก ดอยนางแก้วอะ ปี๋ใหม่นี่จัดก่อ เออ ก็รอฟังครูบาอาจ๋ารย์นี่แม่ เออ เออ แม่ว่าเกินจะชวนหมู่เดียวกั๋นไปเนี่ย เจ้า สาธุเน่อ ฮับสายอื่นก่อนเน่อ เจ้า หอมหั้นบ่ได้หอมนะลูกเนาะ เจ้า เจ้า เป๋นหยัง เป๋นหยัง เอาละเน่อ จะฮับสายอื่นก่อนแม่เจ้า เจ้า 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 สาธุ ปันกั๋นคนน้อย คนน้อยไป แม่อุ๊ยอินหนาวก่อ ตื่นแล้วยัง เออ แม่สับสม โอ้ สะเมิงหนาวล่ะ มีมะขามงอนะ ปี๋นี้หนาวเมื่อเจ๊าเน่อ โอ้ ปี๋นี้มะขามงอแน่นอนเนาะ เจ้า เจ้า ฟังแล้ว ฟังแล้วก็อดโทรบ่ได้เน่อ โอ้ สาธุ ขอบคุณอี่แม่เนาะ เออ ความกึ๊ดเถิงนี่จึงระงับบ่ได้เนาะ เจ้า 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 ฮักษาสุขภาพเน่อ สาธุ แม่อุ๊ยอิน แม่สาบสะเมิง ทุกเปิ้นฟังรายก๋านครูบาอาจ๋ารย์ทุกรูปทุกองค์เน่อ มาแล้วแพ็คกู้มาแล้วนี่นา ถ้าแม่จันทร์ศรีสุขามา แม่บัวพัดก็มาตวย นั่งรถคันเดียวกั๋นมา ต้นซาน บ่ค่อยสบายมาหาเว้ย โอ้ เป๋นหยัง มันไอนั่นนะ แล้วไอก็ แล้วก็มันก็เมาหัว เหียว่าเมาหัวแล้วก็ไอ เออ นะ ได้หลายวันแล้ว 4-5 วันแล้ว มาแล้วนะฮะ โอ้ ปันหอมปันหาย กิ๋นอันนั้นน่ะ หยังก็ ยาแก้ไอน้ำดำ กับอันยาหยังก็ กา จะขาบเนี่ย เห็นไหม กาขาบ จะขาบห้าตั๋ว ไอ้กะ เดี๋ยวไอลงไป กะเดี๋ยวก็ไอ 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 แล้วไอก็มันมาไอกั๋นนะ ไอ ตึก ไอตึกเลย เออ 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 ดูแลตั๋วเองเน่อ เจ้า เจ้า สาธุ สาธุ บุญรักษา ทำร่างกายให้อบอุ่นไว้ โอ้ ปี้น้องศรีโพธารามยังเนิ่งสารภีมาแหมแล้ว เจริญปอน เจ้า อี่แม่ ฟังอยู่เจ้า เจ้า บ้านเฮาก็หนาวแล หนาวเหมือนกั๋นหมดเลยเจ้า มันทั่วภาคเหนือเนาะแม่เนาะ เจ้า เจ้า ขอบคุณอี่แม่เน่อ เจ้า เจ้า บุญฮักษา บุญฮักษาอี่แม่เจ้า เจริญปอน แม่สายทองบ้านโฮ่งละปูน เอ้า แม่เจ้า เปิ้นบ่โทรก็เทื่อๆ อยู่ แม่อุ๊ยอินบ้านมันก็ เออ เอา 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 แบ่งปันสักหน้อยก็แล้วกั๋นแม่ เอาเลย เวลามีนักก็เจ้า เออ สักนาทีนี่ ขออนุญาตเจ้า เจ้า กุศลผลบุญบ่ได้ลบลี้ จะโฮมปกเกล้าทุกคน เป๋นเกิ่งไก่ฟ้า มหากุศล เป๋นสะพองยนต์ตี้ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตาง จ่องจักบ่หื้อตกจมแดน อันตรคัดพระพุทธเจ้าบ่ไป จักเป๋นข้อติดน้ำติดปัจจัย ตี้ตั๋วเฮาไปจาตินี้และจาติหน้า เป๋นหอวิมานรออยู่ท่าทาง ปรารถนาเกิดไว้ ป๋าตั๋วหลวงมาจั้งต๋ายน้ำตื้น เหมือนแต่น้อยซิวไห่ ตั๋วใหญ่แต๊บ่แป๊น้ำไหล จั้งหุ่มถูกไซต๋ายเปื้อสะหล่อ ได้หันได้ฮู้ ได้อู้ได้เขียน ได้ฮ่ำได้เฮียน วิชาเอกอ้าง ได้ใจ๊ปัญญา ประก๋านสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงไผกิ๋น ถือศีลพระพุทธ สุจริตสู้ชีวี เถิงจ๋นยากไร้ จุ่งรักในศักดิ์ศรี หวังทำความดี สืบไว้วันเป๋นหน้า สืบไว้วันเป๋นหน้านะเจ้า สาธุ สาธุ เจ้า ตอกย้ำก๋านทำคุณงามความดีเนาะแม่เนาะ เออ ขอบคุณอี่แม่หลายๆ เจ้า เจ้า ศรัทธาญาติโยม อ้าว แม่สายทองบ้านโฮ่งละปูน ป้อบุญมีสุรินทะ เนาะ บ้านป่าเปา ต๋ำบลแจ้หยังเนี่ย แจ้เจ้ากะ แม่จันสมมณีจักร โอ้ ตางฝางมาแหมสายนึ่ง เจริญปอนแม่ เจ้าแม่ โอ้ ไฟมาใหม่อย่างต๋อนนี้ เออ เอา สาธุ เจ้าแม่ โอ้ แม่บัวพัด โอ้ สูตรตุ๊เจ้าซ้ำดู เออ แม่บัวพัดเน่อ ได้ยินอยู่เนาะ แม่บัวพัดเนาะ แม่บัวพัด เจ้า นมัสการนะเจ้า แม่บัวพัด แม่จันสมบอกกิ๋นตับหมากกับหยังก็แม่ ฮะ ตับหมากกับแข้งขมเนาะ เออ แม่จันสมบอกกิ๋นตับหมากกับแข้งขมเน่อ แม่บัวพัด นี่สูตรตุ๊เจ้านะ เออ แม่บัวพัดเน่อ ตับหมากกับมะแข้งขม อันเปิ้นเป๋นไออี้วะ เออ เออ เข้าท่าดีนะ แฟนรายก๋านนี่เปิ้นนั้น หยังก็ บางคนก็เป๋นหมอยาเนี่ย ศรัทธา เข้าท่า เข้าท่าเนาะ ขอบคุณเน่อ โอ้ โยมแม่แอดบ่ฟังอยู่เน่อเจ้า อาจ๋ารย์ฟังอยู่เจ้าอะ แม่แอด แม่แอดจากลำปาง ไปแอ่วอันหาตี้อัน ตี้วิทยาลัยสงฆ์ปะกั๋นสักกำ อี่แม่หน้าต๋าย หน้าดีเอ็นดูเนาะ หลวงปู่ดอย หลวงปู่ดอยนี่ส่งรูปภาพมา อนุโมทนาบุญเน่อ หลวงปู่ขอบคุณหลายๆ อ่ะ ศรัทธาญาติโยม ต๋อนนี้ดูเวลาหน้อยนึ่ง เอา เวลาตี 4 56 นาทีแล้วเนาะ ก็ขอบคุณทุกสายตี้เปิ้นโทรมาเนาะ โทรมาหื้อก๋ำลังใจ๋กั๋นเนาะ แม่จันสม มณีจักร ฝาง แม่สายทอง บ้านโฮ่ง ละปูน แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภี แม่บัวผัด กุหลั่น ต้นส้าน ฝาง แม่อุ๊ยอิน แม่สาบ สะเมิง แม่อุ๊ยหม่อน อายุ 84 85 ปี๋ อยู่ดอยสะเก็ดนะ บ้านป่าคาอีกอะเนาะ แล้วก็แม่จันศรี สุขา บ้านแจงหัวริน ฝาง แม่ป้อบุญมี สุรินทะ ป่าเปา บ้านป่าเปา ตำบลแจ้เจ้ากะ แจ้เจ้า อำเภอสันกำแพง ตำบลนี้ถูกเพื่อนเนอะ ป้อสุรินทร์ แล้วก็แม่คำปัน บุญธรรมนะ แล้วแม่ศรีพันธ์ แม่ศรีพันธ์ ตาดแก้วนะ แม่นวลเทพเสด็จนะ แม่นวลเทพเสด็จ แม่อุ๊ย แม่ชีกันธนี จากเวียงป่าเป้า แม่ฟองจันทร์ โอยน้อย ดอยหล่อ แม่คำนวณ วัดดอยเต่าคำ แม่ศรีทร หนองบัว ไชยปราการ แม่ยายพร แล้ว 7901 นี้ใผฮะ 7901 นี้ โอ้ 7901 นี้มันได้จดไว้เนอะ แล้วก็แม่ดวงตา สิงห์แก้ว บ้านแม่ต๋าใน แจ้ห่ม แม่ซิม มุนีแก้ว ตี้เกาะคาเนาะ อนุโมทนาบุญกับศรัทธาญาติโยม อี่ป้ออี่แม่ตี้โทรมาเป๋นก๋ำลังใจ๋กั๋นในช่วงเวลาช่วงเจ๊าๆ นี้เนาะ ขอบคุณทุกท่านเนอะ ได้จัดรายก๋านมาเป๋นเวลา 2 ชั่วโมง ก็เอาบุญนี้มาฝากกับศรัทธาญาติโยม หื้อต้านเจ้าตังหลายมีความสุข หื้อต้านเจ้ามีความเจริญ พยาธิอาพาธหื้อห่างไก๋ตนตั๋วแห่งต้านเจ้าตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง